بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. ދާރިސް ޓީވީގެ ސުވާލަކީ ކޮބާ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ސުވާލަކީ ކޮބާ މި ޕްރޮގްރާމަކީ ކޮންމެ ހޯމަ އަދި ބުދަ ދުވަހެއްގެ ރޭ 9އަކުން 10އަކަށް ލައިވްކޮށް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ އަޅުމެން ކޮންމެ ރެޔަކަށް ވެސް ޚާއްޞަ ސުވާލެއް ނުވަތަ ޚާއްޞަ މައުޟޫޢެއް އެބަ ގެނެސްދެން. އެގޮތުން އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ކުށްހީކުރުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ އަދި މިރޭ ޕްރޮގްރާމްގަ އަޅުމެންނާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝޭޚް މުޙައްމަދު ސިނާން. ޝޭޚް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝޭޚް ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހު އަޅުމެންނަށް ޝޭޚް މި ދިމާވީ އަނެއްކާވެސް ޓީވީ ސްކްރީނު. ޝޭޚް، މިރޭގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކަށް މިއޮތީ ކުށްހީކުރުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ ކޮންމެސް އަޅުމެން އިންސާނުންނަށް ވީތީވެ އަޅުމެންގެ ކިބައިގަ ވަރަށް ގިނަ ނޭދެވޭ ސިފަތަކެއް ވެސް އެބަ ހުރޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް ވަނީ މި ސިފަތައް ބަޔާންކޮށްދެއްވާ، އަދި މި ސިފަތަކުން ރައްކާތެރިވުމަށް އަޅުމެންނަށް އިރުޝާދު ދެއްވާފަ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެދުވެރިކޮށް ވެސް އަޅުމެންނަށް ވަނީ ހަމަ މި ކަންތައްތަކުން ރައްކާތެރިވާނެ ގޮތްތަކާ އިރުޝާދުތައް ވެސް ދެއްވާފަ. އަޅު ފުރަތަމަ ސުވާލަކީ، ކުށްހީ ކުރުމަކީ ކޮބާތޯ؟ الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އާދެ، މި ކުށްހީ ކުރުމަކީ މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ ވަރަށް ބޮޑަށް އޮންނަ ކަމެއް. އަދި ހާއްސަކޮށް ހަމަ ތި ބަޔާންކޮށްލި ގޮތަށް، އިންސާނުންގެ ތެރޭގަ އިންސާނުން ވީމަ އެފަދަ ހީތަކާ މިފަދަ ކަންކަން އެބަ ހަގީގަތުގަ އެބަ ހުރޭ، އެބަ އެކަކު އަނެކަކާ ދޭތެރޭގަޔާ އަދި މިފަދައިން އެގޮތަށް އަންނަ ހީތައް އެބަ ހުރޭ. އެހެންވީމަ ކުށްހީއަކީ އަސްލު ހަގީގަތަކަށް ނުވާ، މާނަ ހަގީގަތެއްކަން އެމީހާޔަށް ސާބިތު ނުވާ، އަދި މިފަދައިން އެފަދަ ހީއަކާ މެދުގަ ދެކޮޅަކަށް މީހާޔަށް ބުރަވެވިދާނެ ކަމެއް. މިސާލަކަށް ރަނގަޅު ހީއަކާ އަދި ގޯސް ހީ އެބަ ހުރޭ. އާންމު ގޮތެއްގަ އިސްލާމް ދީނުގަ އައިސްފަ މިވަނީ ރަނގަޅަށް ހީކުރުމަށް. އެއީ މީހެއްކަމުގަ ވީނަމަވެސް ރަނގަޅަށް އަޅުގަނޑުމެން ހީކުރުމަށް އައިސްފަވަނީ. އެހެންވީމަ ދެގޮތަކަށް މިހެން ބުރަވެވޭ ގޮތަކަށް މި ހީވާ ހީވުންތައް އެއީ އަސްލު ހަގީގަތު މިއަންނަނީ އަސްލު ކުށްހީގެ ގޮތުގަ މިއަންނަނީ. މީހާ ޔަގީންވެ ސާބިތު ނުވާ ގޮތަށް. މާނައަކީ ޔަގީނެއް ނުވެ، ސާބިތެއް ނުވެ، ވަކި ގޮތަކަށެއް އެހެން ވެއްޖާ މި ހީކުރުންތައް މި އަންނަނީ. މިކަމަކީ ހަގީގަތުގަ މި ވަރަށް ބޮޑަށް މި ހަގީގަތުގަ ޖެހޭ ބައްޔެއްފަދަ ކަމެއް އެ ބައެއް މީހުންނަށް އަދި ޚާއްޞަ ގޮތެއްގައި ރޫޙާނީ ގޮތުން ޖެހޭ ނުވަތަ މީހާގެ ހިތަށް ޖެހޭ ތަފާތު އެކި ބަލިތައް އެބަ ހުރޭ. އޭގެ ތެރެއިން ވަރަށް ހަމަ ނުބައިވެގެންވާ ކަމެއް މި އަސްލު މީހުންނާ ދޭތެރޭ ނުވަތަ އެކި ކަންކަމާ ދޭތެރޭ، އެކި ފަރާތްތަކާ ދޭތެރޭގަ ކުށް ހީތައް އަސްލު މީހާގެ ހިތަށް ވަނުމާ އެފަދަ ކުށް ހީތައް ކުރުމަކީ. ޝުކުރިއްޔާ ޝޭޚް. އާދެ، ކުރިއަށް މިދަނީ ސުވާލަކީ ކޮބާ ޕްރޮގްރާމް. މިރޭގެ ޕްރޮގްރާމްގަ ވެސް ތިބޭފުޅުންނަށް ސުވާލު ހުށަހެޅުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލެވިފަ. އަޅުމެންގެ ޕްރޮގްރާމަށް ސުވާލު ފޮނުވަން ބޭނުންފުޅުވާ ބޭފުޅުން SK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ އެބޭފުޅެއްގެ ސުވާލު ޖެއްސުމަށްފަހު 1451އަކަށް ފޮނުވަމުން ގެންދަންވީ. އަދި އަޅުމެންގެ ފަރާތުން ކޯލަށް ރިކުއެސްޓް ކޮށްލަން ބޭނުންފުޅުވާ ބޭފުޅުން SK ޖައްސަވާފަ، ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ އެބޭފުޅެއްގެ ފޯން ނަންބަރު ޖެއްސުމަށްފަހު 1451އަކަށް SMS ކޮށްލައްވާނީ. އަދި އަޅުމެންނަށް ސީދާ ޑައިރެކްޓްކޮށް ގުޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އަޅުމެންގެ ފޯން ނަންބަރު 1451އަކަށް ގުޅުއްވަމުން ގެންދަވަންވީ. ޝޭޚް، ދެން ކުށްހީ ކުރުމުގެ ވާހަކަ ދެކެވިގެންދާއިރު އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަންނޭނގެ ހަމަ ކުށްހީ ކުރުމުގެ ތަފާތު ވައްތަރުތައް ނޫނީ ތަފާތު ބާވަތައް ބަލާލުން. އެގޮތުން ކުށްހީ ކުރުމުގެ ތަފާތު ވައްތަރުތަކަކީ ކޮބާތޯ؟ އަދި ކުށްހީ ކުރުމުގަ އެބަ އާދޭ ތަފާތު ވައްތަރުތައް. މިގޮތުން އެންމެ ނުބައިވެގެންވާ އަދި މިފަދައިން އެކަމުގެ ފާފަ އެންމެ ބޮޑުވެގެންވާ ވައްތަރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދުގަ މި އަދި ކުށްހީތައް ކުރުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދުގަ އެފަދަ ކުށްހީތައް ކުރުމަކީ މީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ނުވާ، އަދި އެފަދައިން މުޝްރިކުންނާ އަދި މުނާފިޤުން ފަދަ މީހުންގެ ސިފަތައް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރައްވާފައިވޭ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ނުބައި ހީތައް ކުރާ މީހުންގެ ވާހަކަ ބަޔާން ކުރައްވަވާ އެކަލާނގެ ވަޙީ ކުރައްވާފައި ފުއްޞިލަތު ސޫރަތުގަ، وما كنتم تستترون أن يشهد عليكم سمعكم ولا أبصاركم ولا جلودكم. އެހެންވީމަ، ﷲ ވަޙީ ކުރައްވާފައި، وما كنتم تستترون، ތިޔަބައިމީހުން އެއްވެސް ކަމެއް ވަންހަނާކޮށް، ނުވަތަ އެ ކުރެވޭ ނުބައި ކަންތައްތައް ފޮރުވާ، އެފަދަ ކަންކަމެއް ތިޔަބައިމީހުން ނުކުރަމުއޭ، أن يشهد عليكم سمعكم، ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ އިވުމާ، ولا أبصاركم، އަދި އެފަދައިން ތިޔަބައިމީހުންގެ ފެނުމާ، ولا جلودكم، ތިޔަބައިމީހުންގެ ހަންގަނޑާ، މި ހުރިހާ ކަމެއް އަދި ހެކި ދޭނެ ކަމަށް ބަލައިގެން. މާނަ ޤިޔާމަތް ދުވަހުގަ މި އެ ކުރާ މި އަނެއް ކޮށްފަވާ ފާފަތަކާ މެދުގަ އެ ގުނަވަންތައް ނުވަތަ އެ ހިއްސުތައް ހެކިދޭނެ ކަމާ މެދުގަ އެކަން ދެނެގެން ތިޔަބައިމީހުންނެއް ކަންކަން ފޮރުވާ ކުރެވޭ ފާފަތައް ވެސް ފޮރުވާ ތިޔަބައިމީހުން ނަހަދަމުއޭ. ދެން އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، ولكن ظننتم أن الله لا يعلم كثيرا مما تعملون. އެގޮތަށް ތިޔަބައިމީހުން ކަންތައް އެ ކުރާ ސަބަބަކީ، އެ ސަބަބެއް ގޮތަށް ކަލާނގެ ބަޔާން ކުރައްވާފަނީ، ތިޔަބައިމީހުން ﷲ އާ މެދުގަ ހީކުރުމުގެ ސަބަބުންނޭ. އެ ހީކުރުމަކީ އެއީ، ތިޔަބައިމީހުން ކުރާ ގިނަ ކަންތައްތައް އެކަލާނގެ ދެނެވޮޑިގެން ނުވާކަމަށް ތިޔަބައިމީހުން ހީކުރަނީ. އެހެން އެގޮތަށް ހީކުރާތީ، ފާޅުގަ މުންކަރާތްތައްކޮށް، ފާޅުގަ ﷲ އަންގަވާފާ ގޮތްތަކާ ޚިލާފުވެ، ރަސޫލުންނާ ޚިލާފުވެ، މިގޮތުގަ މިދަނީ. ދެން އެކަލާނގެ ބަޔާން ކުރައްވާފަނީ، އެ ނުބައި ހީކުރުމުގެ ހުރި މި ގެއްލުން އާޚިރު ނަތީޖާ އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، وذلكم ظنكم الذي ظننتم بربكم. އެއީ ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއާ މެދުގަ ތިޔަބައިމީހުން ހީކޮށް އުޅުނު ހީކުރުމެއް. މަން ނުބައި ގޯސް ހީކުރުންތަކެކޭ އެއީ. އޭގެ ސަބަބުން أرداكم، އޭގެ ސަބަބުން އެ ހީކުރުންތަކުގެ ސަބަބުން ތިޔަބައިމީހުން ހަލާކުކުރިއޭ. މާނަ ތިޔަބައިމީހުންގެ މުޅި ޙަޔާތް، މާނަ ދުނިޔަވީ ޙަޔާތް ވެސް އަދި އުޚްރަވީ ޙަޔާތް ވެސް އެއްކޮށް ހަލާކުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބަށް ހުށައެޅޭ ސަބަބެއް ގޮތުގަ ވެގެންދިޔައޭ. فأصبحتم من الخاسرين، އަދި ތިޔަބައިމީހުންނަކީ ގެއްލެނިވެގެންވާ ބައެއްކަމުގަ ވެގެންދިޔައޭ. އެހެން މީގަ ﷲ ސުބްޙާނަހޫ ބަޔާން ކުރައްވާފަނީ، އެބައިމީހުން ގެއްލި ހަލާކުވެ މިދިޔަ ސަބަބަކީ އެއީ، ﷲ އާ މެދުގަ ނުބައިކޮށް ގޯސްކޮށް ހީކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކަންކަން މި އަދި ދެނެވޮޑިގެން ނުވާކަމަށް، އަޅުގަނޑުމެންގެ ކަންކަން އެކަލާނގެ ބައްލަވާ ވޮޑިގެން ނުވާކަން، އަޅުގަނޑުމެން ދައްކާ ވާހަކަ ލިޔާވާ، މި ކަންކަން އެކަލާނގެ ދެނެވޮޑިގެން ނުވާކަމަށް އެގޮތަށް އެ ހީކުރާ ހީކުރުމުގެ ސަބަބުން. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ފަތުޙުގަ ވެސް މުނާފިޤުންނާ މުޝްރިކުންގެ ވާހަކަ ވެސް ބަޔާން ކުރައްވާފައި، އެބައިމީހުން ﷲ އާ މެދުގަ ނުބައި ހީކުރުންތައް އެބައިމީހުން ހީކުރާ ވާހަކަ. މި އެންމެ ނުބައި ވައްތަރުގެ ހީކުރުމަކީ އެއީ ﷲ އާ މެދުގަ އެގޮތަށް ނުބައިކޮށް ހީކުރެވޭ ހީކުރުންތައް. މި ގިނަ ފަހަރަށް ޝައިޠާނާ ވެސް ވަރަށް ބޮޑަށް ވައްދާދިނުން މަސައްކަތް ކުރާ ހީކުރުމެއް. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މިސާލަކަށް މުޞީބާތެއް ކުރިމަތިވީމަ، ބައެއް ފަހަރަށް އެބަ އާދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަގެ ކަންކަން މި މިސާލަށް ރަނގަޅަކަށް އެކަލާނގެ ތިމަންނައާ ދޭތެރޭ ރަނގަޅަކަށް އެކަލާނގެ ތިމަން މި އަދި މި ކަންކަން އަދި މިންވަރު ކުރައްވާފައެއް ނުވެޔޭ. އަދި އެފަދައިން ތިމަންނަ ދުޢާ ކުރިޔަސް ދުޢާ އިޖާބަ ނުކުރައްވަވައޭ. މިފަދަ ހީތަކަކީ ﷲ އާ މެދުގަ ކުރެވޭ އަސްލު ނުބައި ހީތަކެއް. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކުރައްވަވާ، އަދި އެފަދައިން އެކަލާނގެ އަޅުތަކުންނަށް އޯގާވަންތަވެރި ވޮޑިގެންވާ ރަސްކަލާނގެ. އެހެންނަމަވެސް އަޅުގަނޑު މައްޗަށް އޮތީ ކެތްތެރިވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ މެދުގަ މާޔޫސްނުވުން. ހަމަ އެގޮތަށް މި ހީކުރުމުގެ ނުބައި ކަންތައްތަކުގެ ތެރޭ އެބައާދޭ އަދި ރަސޫލުންނާ ނަބިއްޔުންނާ މެދު ގޯސްކޮށް ހީކުރުން. މިވެސް ހަމަ މި ވަރަށް ނުބައިވެގެންވާ ކަމެއް. އެހެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ މި މުސްލިމުންގެ އިޖުމާޢުން އަދި ރަސޫލުންނާ ނަބިއްޔުންނާ މެދުގަ ނުބައިކޮށް ހީކުރުމަކީ އެއީ އޭގެ ސަބަބުން މީހާ ދީނުން ބޭރުވެގެން ދާނެ ކަމެއް ކަމުގަ މިކަން އަދި މިފަދައިން އިމާމު ނަވަވީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފައި. އެ މާނައަކީ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން އެނގޭނެ މުނާފިޤުންގެ ވާހަކަތައް ބަޔާން ކުރައްވާފައި، އެބައިމީހުން ރަސޫލާ މެދުގަ ނުބައި ގޮތްގޮތަށް އެބައިމީހުން ހީކުރޭ. އެހެން އެއީ ވަރަށް ނުބައިވެގެންވާ. ހަމަ އެގޮތަށް އިސްލާމް ދީނާ މެދުގަ ނުބައިކޮށް ހީކުރުން. މިވެސް ހަމަ އޭގެ ތެރޭ ވަރަށް އެންމެ ނުބައިވެގެންވާ ހީކުރުންތައް އެއީ މި އިސްލާމް ދީނާ މެދުގަ ނުބައި ހީކުރުންތައް ހީކުރުމާ މި ކަންކަމަކީ. ހަމަ މީގެ ތެރޭގަ އެބަ އާދޭ އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން ނުބައި ހީކުރުމޭ އަންނަނީ މުޖުތަމަޢުތައް ފަސާދަވެގެންދާ އެއް ކަންތައްތައް މީ އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ދޭތެރޭގަ ކުރެވޭ މުޢާމަލާތްތަކުގަ މި ކަންކަމުގަ އަދި ނުބައިކޮށް ހީކުރުން، ގާތްތިމާގެ މީހުންނާ މެދުގަ ނުވަތަ މި އެކުވެރިންނާ މެދުގަ ނުވަތަ މުޖުތަމަޢު ތެރޭ ގުޅޭ އެހެން ފަރާތްތަކާ މެދުގަ ގޮތަށް އެ ހީކުރާ ހީކުރުންތަކަކީ ވެސް އެއީ އޭގެ ސަބަބުން ވަރަށް ގިނަ ކަންތައްތަކެއް، ވަރަށް ގިނަ ފަސާދަތަކާ މުޞީބާތްތަކެއް އޭގެ ސަބަބުން ކުރިމަތިވެގެން އަންނަ ކަމެއް. އެހެންވެ އެއީ ވެސް އެ ހީކުރުމުގެ ހަމަ އެގޮތަށް އެބައާދޭ ތިމާގެ އަމިއްލަ ނަފްސާ މެދުގަ ނުބައިކޮށް ހީކުރުން ވެސް. މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ހީކުރުމެއް އެއީ. ތިމާގެ އަމިއްލަ ނަފްސާ ދޭތެރޭގަ ނުބައިކޮށް ހީކުރުމަކީ އެއީ، މިސާލަކަށް ބައެއް ފަހަރަށް އެބަ ހީކުރެވޭ. މާނައަކީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ތިމާގެ އަމިއްލަ ނަފްސާ މެދުގަ ނުބައިކޮށް، މާނައަކީ ތިމާގެ އަމިއްލަ ނަފްސު ނުބައި ދިމާލަކަށް ގޮސްފާނެތީ، އެކަމަށް ރައްކާތެރިވުމަށްޓަކާ މީހާގެ ނަފްސާ ދޭތެރޭގަ ކޮންމެސް މާނައަކީ ނުބައިކޮށް ހީކުރުމަކީ އެ އޮންނަން ޖެހޭ ކަމެއް. އެ އެއްކޮށް އެކަން ދޫކޮށްލާފި ކަމުގަ ވަނީނަމަ މީހާޔަށް އެކަ ބޮޑާކަމާ، މި ކިބުރުވެރިކަމާ، މިފަދަ އެންމެހާ ކަމެއް އޭނައަށް އަންނާނެ އޭގެ ސަބަބުން. އެހެންވީމަ، މީހާގެ ނަފްސާ ދޭތެރޭގަ އެބަ ޖެހޭ ބައެއް ފަހަރު މިސާލަކަށް ނުބައި ކަމަކަށް އަރާ ނުގަނެވޭނެ ކަމަކަށް ނުވާނެ އެއްވެސް ހާލެއްގަ ހީކޮށްގެނެއް. އަދި އެފަދަ ނުބައި ކަންތައްތަކަށް އަމިއްލައަށް ހުށައެޅިގެން ނުވާނެ ތިމަންނަޔަކީ އެހާވަރުގެ އީމާންތެރިކަން ހުރި މީހެކޭ އެގޮތަށް ހީކޮށްގެން ވެސް. އެހެން އެ މާނަ ކޮންމެސް ވަރަކަށް އެބަ ހުންނަން ޖެހޭ މި މީހާގެ އަމިއްލަ ނަފްސާ ދޭތެރޭ. ހަމަ އެގޮތަށް އެބައާދޭ މުސްލިމުން ނޫން މިސާލަކަށް ބުނާނަމަ މުނާފިޤުން ވިޔަސް އަދި އެފަދައިން ކާފަރުންނާ ދޭތެރޭގަ މިސާލަކަށް މި އެގޮތަށް ހީކުރުން އެބަ އާދޭ. އެއީ އެބައިމީހުންނާ ދޭތެރޭގަ، މި އެބައިމީހުންގެ ފުށުން އަތުވެދާނެ ގެއްލުމަކަށް ޓަކާ އެގޮތަށް ވިސްނުން އެއީ އާސްވާ ކަމެއް. އެހެންނަމަވެސް އާންމު ގޮތެއްގަ މުސްލިމުންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން ޖެހެނީ ރަނގަޅަށް ހީކުރަން ޖެހެނީ، ހެޔޮ ރަނގަޅު ގޮތަކަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ. އެހެން ނޫން ކަމުގަ ވަނީ ނަމަ އޭގެ ސަބަބުން ވަރަށް ގިނަ ފިތުނަ ފަސާދަތައް ކުރިމަތިވެގެން އަންނާނެ. ޝޭޚް ވާހަކައިން އަޅުގަނޑު ވަރަށް ފާހަގަކުރަން މި ހީކުރުމުގެ ވެސް މި އެބަ ހުރޭ ވާހަކަ މި ހީކުރުމުގެ ސަބަބުން އޭގެ ގެއްލުން ލިބޭ ބައިވަރު ކަންތައްތަކެއް އަދި ހީކުރުމުގެ ސަބަބުން އަޅުމެންނަށް އަމިއްލަ ނަފްސަށް އޭގެން ފައިދާތަކެއް ވެސް ލިބޭ ކަންތައް. އެހެންނޫންތޯ؟ ޝޭޚް ދެން މި އަނެއް ޝޭޚްގެ ވާހަކައިން އަޅުމެން ހަމަ ދެން އަނެއް މި އިތުރު ސުވާލު އުފެދިގެން ހަމަ މިހާރު ޝޭޚް ދެންމެ އަލިއަޅުވާލި ކޮންމެސް ވަރަކަށް ދުޢާ ކުރުމާ ބެހޭ ގޮތުން. ދެން ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތުގަ އުފެދޭ ސުވާލު މިސާލަކަށް ދެން އަޅުގަނޑު ވަރަށް ގިނައިން އެބަ ދުޢާ ކުރަމޭ. އެކަމަކު ހަމަ އަޅުގަނޑު އެއްގޮތަކަސް މި ކަމެއް ކާމިޔާބެއް ނުވޭ. އަޅުގަނޑު މި ދުޢާ ކުރާ ކަމެއް އަޅުގަނޑަށް ކާމިޔާބެއް ނުވޭ. ކިހިނެއް އަޅުގަނޑަށް މި ވަނީ؟ އަޅުގަނޑު ބަރާބަރަށް ނަމާދު ކުރަމޭ، ހަމަ ރޯދަ ހިފާ މި ހުރިހާ ކަންކަމެއް ވެސް ކުރަމޭ، ހަމަ ވީވަރަކުން ސުންނަތް ކަންތައް ވެސް ކުރަމޭ، ހަމަ ސުންނަތަށް ލޯބިކޮށް އުޅެމޭ. އެކަމަސް އަޅުގަނޑަށް ދުޢާ އިޖާބައެއް ނުވޭ. ކިހިނެއް ހަދާނީ؟ މި އަސްލު ކޮންކަހަލަ ވިސްނުމެއްތޯ؟ މީގެ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އެއްކަމަކީ މި އަޅުގަނޑުމެން ޔަގީން ކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެވަނީ ކީރިތި ޤުރުއާނުގެ އެކި އާޔަތްތަކުގަ އަޅުގަނޑުމެން އެބަވޭ އެކަމުގެ ޔަގީންކަން ދެއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކޮށްފި ކަމުގަ ވަނީ ނަމަ އެކަލާނގެ ދުޢާ އިޖާބަ ކޮށްދެއްވަވާނެ ކަމަށް. އެހެންނަމަސް ދުޢާ އިޖާބަ ވުމުގަ އެބަ ހިމެނޭ ދުޢާ އިޖާބަ ވުމަށް މާނައަކީ ބައެއްކަހަލަ ކަންތަކީ އެއީ ދުޢާ އިޖާބަވުން އަވަސްވާ ކަންތައްތަކެއް ވެސް އެބަވޭ. އަދި ދުޢާ އިޖާބަވުން ހުރަސްއެޅޭ ކަންތައްތަކެއް ވެސް އެބަވޭ. އެހެން މިކަންކަމުން އަސްލު ޚާއްޞަކޮށް ދުޢާ އިޖާބަވުމަށް ހުރަސްއެޅޭ ކަންތަކުން ދުރުހެލިވުމީ ވަރަށް މުހިއްމު ކަމެއް. ޚާއްޞަ ގޮތެއްގަ ވަރަށް އާދައިގެ ކަމެއް. އެއީ ދުޢާ އިޖާބަވުމަށް ހުރަސްއެޅޭ އެއްކަމެއް އެއީ މީހާ ހޯދާ ރިޒްޤު، ހޯދާ ތަކެތި. ދެއްތޯ މީހާ އޭނާ މި މިސާލަކަށް އޭނާ ކެއުމަށްޓަކާ، ބުއިމަށްޓަކާ މި ހޯދާ ތަކެތި، އެތަކެތި ޙަލާލު ނޫން. ޙަލާލު ނުވުމަކީ އެއީ އޭގެ ސަބަބުން ދުޢާ އިޖާބަވުމަށް ހުރަސްއެޅޭ ކަމެއް. އެހެން މާނައަކީ ހުއްދަ ނޫން ގޮތަކުން، ޝަރުޢީ ގޮތުން ހުއްދަ ނޫން ގޮތަކުން އޭނާ ފައިސާ ހޯދަނީ، ނުވަތަ އެފަދަ ވަޒީފާއެއް ހޯދި، އެފަދަ ވަޒީފާއެއްގަ އުޅެނީ، އެހެން ވެއްޖެ ކަމުގަ ވަނީ އެއީ ހުރަސްއެޅޭ ކަންތައްތައް. ހަމަ އެގޮތަށް ﷲ އާ މެދުގަ އެގޮތަށް މީހާ ހިތަށް އެގޮތަށް މާނައަކީ ތިމަން ދުޢާ ކުރިޔަސް އިޖާބަ ނުކުރައްވަވާނެ. އެގޮތަށް އަސްލު ހީކުރުމަކީ އެއީ ދުޢާ އިޖާބަ ނުވާ ކަމެއް. އެހެން މިގޮތަށް މި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ އަޅުގަނޑުމެން ހީކުރަން ޖެހޭނީ ހެޔޮކޮށް ރަނގަޅަށް އެކަލާނގެ ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަން އެކަލާނގެ ވަނީ ދެއްވާފަ. އެކަލާނގެ އަޅުތަކުން ކުރާ ދުޢާތައް އައްސަވާ ވޮޑިގަތުމަށް އިޖާބަ ކުރެއްވުމަށް ލޯބިވޮޑިގަންނަވާ ފަރާތެއް. މި ތަފާތަކީ އަޅުގަނޑުމެން އިންސާނުން ވެއްޖިއްޔާމު، އަޅުގަނޑުމެން އިންސާނުން އެކަކު އަނެކަކު ކައިރިއަށް ގޮސް ކަމަކަށް އެދުމަކީ އެއީ އަނެކަކު ފޫހިވާ ކަމެއް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާ ވޮޑިގަންނަވަނީ، އެކަލާނގެ އަދި ނުރުހުންތެރި ވޮޑިގަންނަވަނީ، އެކަލާނގެ ޙަޟްރަތު ކަންކަމުގަ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން ބުނާކަށް ނުދަންނަވަންޏާ. އެހެންވީމަ، އަޅުގަނޑުމެން އެ މާނަ އެކަލާނގެ އެހާވެސް އަޅުގަނޑުމެންގެ ދުޢާތައް އައްސަވާ ވޮޑިގަތުމަށް އެކަލާނގެ، އެހެންނަމަވެސް، އެކަލާނގެ ޙިކްމަތުން ކަންތައްތައް ކުރައްވާ ފަރާތެއް. އެހެން ޙިކްމަތްވަންތަ ފަރާތެއް. އެހެންވީމަ، އެ ވަގުތު އަންނާނެ މިސާލަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އައްޔޫބް ޢަލައިހިއްސަލާމް އެތައް ދުވަހެއް، އެތައް އަހަރުތަކެއް ވަންދެން އެކަލޭގެފާނު ދުޢާ ކުރެއްވެވި. އިބްރާހީމްގެފާނު، ޒަކަރިއްޔާގެފާނު، މި ކޮންމެ ބޭކަލަކީ، އެބޭކަލުން މުސްކުޅިފުޅު އުމުރާ ހިސާބާ ޖެހެންދެން އަދި ދަރިކަލުން ދެއްވަވާތޯ ދުޢާ، މާނައަކީ ކޮންމެސް ދަރިކަލަކު ދެއްވަވާތޯ، ދަރިން ދެއްވަވާތޯ، އެބޭކަލުން ދުޢާ ކުރެއްވެވި. އެއްވެސް ހާލެއްގަ އެބޭކަލުން މާޔޫސްވެ ވަޑައި ނުގަންނަވާ. އެހެން އަޅުގަނޑުމެން ވާންޖެހެނީ ކޮންމެ ހާލެއްގަ ވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ހެޔޮ ރަނގަޅު ހީކުރުމަކުންނޭ އަޅުގަނޑުމެން ހީކުރަން ޖެހެނީ. ﷲ އާ މެދުގަ އެ ޔަގީންކަން އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމާ، އެކަމަށް އަޅުގަނޑުމެން އޮތީ ކެތްތެރިވަމުން ކަމާ، އެ ކަންކަން މަތީގަ އަޅުގަނޑުމެން ސާބިތުވެ ތިބެން ޖެހޭނެ. ޝުކުރިއްޔާ ޝޭޚް. ޝޭޚް ދެން ހަމަ އަނެއް ޝޭޚްގެ ކުރީގެ ވާހަކަޔާ ގުޅިގެން އަޅުގަނޑު އިތުރު ސުވާލެއް ކޮށްލާނަން. މިހާރު އަޅުމެން މުސީބާތެއް ކުރިމަތިވާ ވަގުތު ވަރަށް ގިނައިން ހިތަށް އަރާ މި ކީއްވެހޭ އަޅުގަނޑަށް މިހެން މިވީ؟ މިވެނި ކަމެއް މިހެން ދިމާވީ ކީއްވެހޭ؟ އަސްލު މީ އަނެއް އަޅުމެން ހިތަށް އަރައިގެން ވާނެ ކަހަލަ ކަމެއްތޯ؟ އަދި މިސާލަކަށް މީގެ ސަބަބުން އަޅުމެންނަށް މި ފާފައެއް ކުރެވިދާނެތޯ ނޫނީ ފާފައަކަށް އަރައިގަނެވިދާނެތޯ މިކަހަލަ ހިތަށް ހީކުރަންޏާ؟ ހަގީގަތުގަ މި ކުރިން ބަޔާންވެދިޔަ ގޮތަށް އެކަހަލަ ދަނޑިވަޅުތަކަކީ އެއީ ޝައިޠާނާ އަސްލު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ ވަގުތެއް ﷲ އާ މެދުގަ އެކަ ކުށްހީ، މި މާނަ، އޭގެ ބުނާކަށް ކުށްހީ އުފެއްދުމަށްޓަކާ. މިސާލަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ރަނގަޅު ގޮތް މިންވަރު ނުކުރައްވަނީ. ކޮބާހޭ ނަމާދު ކުރީމަ ލިބޭ ފައިދާއެއް؟ ކޮބާހޭ ޤުރުއާން ކިޔެވީމަ ލިބޭ ފައިދާއެއް؟ މިކަންކަން މީހާޔަށް ވިސްނާދީގެން އެކަންކަމަކީ އެއްވެސް ކަމެއް ނޫންކަން، ބޭކާރު ކަމެއް ގޮތުގަ ބައެއްފަހަރު ވިސްނާދީ އެފަދަ ކަންކަން ކުރުމަށްޓަކާ ލިބޭ ދަނޑިވަޅުތަކެއް އެއީ މީހާޔަށް މުސީބާތްތައް ކުރިމަތިވާ، މި އޭތެރެ މުސީބާތްތަކާ، ހިތާމަތަކާ، މިފަދަ ކަންކަން ކުރިމަތިވާ އަދި ވަގުތުތަކަކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ވިސްނާލަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލުން އެބޭކަލުންނަކީ އެއީ އެންމެ ބޮޑެތި މުސީބާތްތައް ކުރިމަތިވެވަޑައިގެންނެވި ބޭކަލުން. އެހެނަސް އެބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ ކެތްތެރިވަޑައިގަތީ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ މި ކޮންމެ ކަމެއް އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ މުޞީބާތެއް ވެސް ހަގީގަތުގަ މުޞީބާތްތައް ކުރިމަތިވަނީ އަޅުގަނޑުމެންގެ ކުރެވޭ ކޮންމެސް ކަމެއްގެ ސަބަބުން. މާނަ އަޅުގަނޑުމެންގެ އަތްތަކުން ހޯދައިގަންނަ ކޮންމެސް ކަންތައްތަކެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެފަދަ މުޞީބާތްތައް މި ކުރިމަތި މިވަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ކަންކަމެއް ކުރިމަތި ވެއްޖެ ކަމުގަ ވަނީ އަޅުގަނޑުމެން އަންގަވާފަނީ ކެތްތެރިވުމަށް، އެކަލާ އެކަމުގެ ޘަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް ދެއްވަވާނެ ކަމުގަ. އެހެންނަމަވެސް މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭ ބައެއް ބޭފުޅުން ހަމަ އެބަ ސުވާލު ކުރައްވަވާ، ތިމަންނަ ވަރަށް ރަނގަޅަށޭ، ތިމަންނަ ވަރަށް ޤުރުއާން ކިޔަވައިގެންނޭ އުޅެނީ. އެހެންނަމަވެސް ބައެއް ފަހަރު ރޫޙާނީ ކަންތައްތައް އެބަޖެހޭ، މިސާލަކަށް ސިހުރުގެ އުނދަގޫ، މިސާލަކަށް ޖިންނި ޝައިޠާނު ފަރާތުން އަންނަ ތަފާތު އެކި އުނދަގޫތައް، އަދި އެފަދައިން ދިރިއުޅުމުގަ ކަންކަން ބައެއް ފަހަރަށް ކާމިޔާބު ނުވުން، އެފަދަ ކަންކަން އެބަ އާދެ، މާނަ ކުރާ ކަމަކަށް ހުރަސްތަކެއް އެޅިގެން ދިޔުން، އެފަދަ ކަންކަން އައިމަ އެބަ މާޔޫސްކަމާ އެފަދަ ކަންކަން އެބަ އާދެ. އެހެންނަމަވެސް މިކަމުގަ އަޅުގަނޑުމެން ގެންގުޅެންޖެހޭ އުސޫލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ހެޔޮ ރަނގަޅު ހީކުރުމެއް އަޅުގަނޑުމެން ކުރުން. ހެޔޮ އަޅުގަނޑުމެން ރަނގަޅު ޔަގީން ކުރުމަކުން އެކަލާނގެއާ މެދު އަޅުގަނޑުމެން ޔަގީން ކުރުން. އޭރުން ހަގީގަތުގަ އަޅުގަނޑުމެން ރަނގަޅު ގޮތް އެކަލާނގެ އަދި މިންވަރު ކުރައްވާނެ. ހަމަ އެގޮތަށް މުޞީބާތެއް ޖެހުނީމަ އަޅުގަނޑުމެން ސުވާލުވެސް ކުރަންޖެހޭ ކަމެއް، ކީއްވެތޯ މުޞީބާތް މި ޖެހުނީ؟ އެވެސް އަސްލު ކުރަންޖެހޭ ކަމެއް. އޭރަށް އޭގެ އަސްލު ހަގީގަތް ފެންނާނެ. މިސާލަކަށް ގިނަ ފަހަރަށް ހަގީގަތުގަ ޝައިޠާނުން ގިނަ ފަހަރަށް އެފަދަ ދަނޑިވަޅުތަކު ވަސްވާސް ދީފަ އެންމެ ފުރަތަމަ ދާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔާ މެދު ދޭތެރޭ ހެޔޮ ރަނގަޅަށް ކަންތައްތައް ނުކުރައްވަވަނީއޭ، އެކަލާނގެ ނުބައި ގޮތަކަށް މިންވަރު ކުރައްވަނީ. އެ ވިސްނުން ގެނައުން. އެކަމަށް އެއަށްވުރެ އަޅުގަނޑުމެން ދާންޖެހޭ ސަބަބަކީ މިސާލަކަށް ކީއްވެތޯ މިސާލަކަށް މިގޮތަށް މިކަންތައް މިވީ؟ އެކަމަށޭ އަޅުގަނޑުމެން ދާންޖެހޭ. އަޅުގަނޑުމެންނަށް އެކަމެއް ރަނގަޅު ކުރެވޭ ކަމެއް އޮވެއްޖެ ކަމުގަ ވަނީނަމަ އެކަމެއް ރަނގަޅު ކުރުން. ގޯސްކޮށް ކުރެވޭ ކަމެއް ކަމުގަ ވަނީނަމަ އެކަމެއް ރަނގަޅު ކުރީމަ އިރާދަ ކުރެއްވިއްޔާމަ އެކަން ހަމަ އެހެން ގޮތަކަށް މާ ރަނގަޅު ގޮތަކަށް ވެސް ބަދަލުވެގެން ހިނގައިދާނެ. އެހެން މިގޮތްގޮތުން އަޅުގަނޑުމެން ﷲ އާ މެދުގަ ހެޔޮ ރަނގަޅުކޮށް ވިސްނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިގޮތުން ހަމަ ބައެއް ކަހަލަ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ މިންވަރު ކުރައްވަވާ އަޅުގަނޑުމެންނަށް ހެޔޮކަށް. މިސާލަކަށް އަޅުގަނޑުމެން ދުޢާ ކުރީމަ، އެ ދުޢާ ކުރައްވާ ކަމެއް އަޅުގަނޑުމެންނަށް އެކަލާނގެ ނުދެއްވެވުން އެބަވޭ އަޅުގަނޑުމެންނަށް ވާ ހެޔޮކަށް. މީ އަސްލު އަޅުގަނޑުމެން ރަނގަޅަށް ހެޔޮކޮށް ﷲ އާ މެދުގަ އަޅުގަނޑުމެން ހީކުރުމުގެ އަސްލު މުހިއްމު ކަމަކީ. އެ ކިހިނެއްތޯ ޝޭޚް؟ މިސާލަކަށް އަޅުގަނޑު މި ދުޢާ ކުރަނީ ވަކި އެއްޗެއް ނޫނީ ވަކި ކަމެއް ބޭނުން. ދެން ޝޭޚް ތި ވިދާޅުވަނީ އެ ކަމެއް މި އެގޮތަށް ހާސިލް ނުވުން އެވެސް ހެޔޮކަށް ވެދާނެ. އަސްލު އެ ކިހިނެއްތޯ އެ؟ މިސާލަކަށް އަޅުގަނޑުމެން ތެރެއިން ބޭފުޅަކު މިސާލަކަށް ދުޢާ ކުރައްވަނީ މި މިސާލަކަށް މުއްސަނދި މީހެއް ގޮތުގަ ވުމަށް. ދެއްތޯ؟ މުއްސަނދި މީހުން ފޯރާ މީހެއް ގޮތުގަ ވުމަށް. އެކަމަކު މުއްސަނދި މީހަކަށް ވެއްޖެއްޔާމު ދެން އެމީހާ ވާނެ ގޮތެއް އެމީހަކަށް ނޭނގެ. ބައެއް މީހުންނަކީ މުއްސަނދިވެގެން ގޮސް އޭނާ ގޮސް ހައްގު މަގުން ހިނގައިދާނެ. މާނަ އޭނަ ދެން އޭނަގެ މިސާ ވިޔަފާރިއާ ކަންތައް ގުޅެން ހަދާން ގޮސް ނަމާދުތައް މަތިން ހަނދާން ނެތި، ހެޔޮ ކަންތައްތައް މަތިން ވެސް ހަނދާން ނެތި. އެހެން މީހުންނާ ދޭތެރޭގަ އޭނަގެ ހިތަށް އެއްކަލަ ބުނާނަ ބޮޑާ ކަމާ މިފަދަ ކަންކަން އެބަ އާދެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވޭ އޭނަ މުއްސަނދި ވެއްޖެ ކަމުގަ ވަނީނަމަ ކިހިނެއްކަން އުޅޭނީ. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލުގަ އޭނައަށް އެއަށްވުރެ މާ ހެޔޮ ރަނގަޅު ކަމެއް އޭނަ ދެއްވަފާނެ. އެހެންވީމަ ދުޢާ އިޖާބަ ކުރައްވާ އެއްގޮތެއް އެއީ، އޭނަ އެދޭ ކަންތައް އެކަލާނގެ ސީދާ އަދި ނުދެއްވި ކަމުގަ ވީނަމަވެސް އޭގެ ބަދަލުގަ އެއަށްވުރެ މާ ހެޔޮ ރަނގަޅު ކަމަކަށް އޭނަ މަގުފަހިކޮށްދެއްވުން. މިސާލަކަށް އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނު ކަންތައްތައް އުނގަންނަވައި ދެއްވަފާނެ އޭގެ ބަދަލުގަ. އެހެން އެއީ އޭނަ ދުނިޔޭގަވެސް އަދި އުޚްރަވީ ޙަޔާތުގަވެސް އޭނައަށް ބާއްޖަވެރިކަން ލިބޭ ކަމެއް ގޮތުގަ ވެގެން ހިނގައިދާނެ. ނުވަތަ އަނެއް ގޮތަކީ ކުރެވޭ ދުޢާތަކުގެ ބަދަލު ޤިޔާމަތްދުވަހުގަ ދެއްވެވުން. އެހެން ތިން ގޮތަކުން މި ދުޢާ އިޖާބަވުން މި އަންނަނީ. އެހެންވީމަ ﷲ އާ މެދުގަ އަޅުގަނޑުމެން ހެޔޮ ރަނގަޅުކޮށް އަޅުގަނޑުމެން އުއްމީދު ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މީ ޝައިޠާނާ އަސްލު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ ކަމެއް. އެއީ ﷲ އާ މެދުގަ އިންނަ އިތުބާރާ، އެކަލާނގެ ރަޙްމަތާ ދޭތެރޭގަ އިންނަ އިތުބާރާ، މި ހުރިހާ ކަމެއް އަސްލު ދުއްވާލުމަކީ. މާނައަކީ އެކަންކަމަށް އެއްކިބާ ކުރުމަކީ. އެހެންވެ ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުންނަށް ވާގޮތެއް އެއީ މާ ގިނަ ފާފަ ކުރެވުނީމަ ދެން ހިތަށް އަރަނީ ﷲ ސުބްޙާނަހޫ ތިމަންނަގެ ފާފައެއް ނުފުއްސަވާނެ. އެކަން ނުބައި ހީކުރެވުމަށް މި އަންނަނީ. މިސާލަކަށް ފާފަ ދެން ތިމަންނަ ކޮންމެ ތައުބާވުމުގެ ބޭނުމެއް ނެތޭ، ތިމަންނައަކީ މި ހަމަ ހުސް ނުބައި ކަންތައް ކުރަން ހުރި މީހެކޭ ތިމަންނައަކީ. އެ ވިސްނުން އެބަ އައިސް ހުސް ނުބައި ކަންތަކުގެ ތެރެއިން އެބަ ދޭ ވަދެގެން. އެގޮތަށް ނުދިޔުން އަޅުގަނޑު މައްޗަށް އޮތީ މާނައަކީ ފާފައެއް ކުރެވުނީ ތައުބާވުން އޮތީ. އަނެއްކާވެސް ފާފައެއް ކުރެ، އަނެއްކާވެސް އަޅުގަނޑުމެން ތައުބާވާންވީއޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފަ ފުއްސަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަމާ އެކީގަ، އެ ފާފަޔަކަށް ދެން އަރާ ނުގަންނާނެ ކަމުގެ ޢަޒުމާ އެކީގަ، އެގޮތަށް މަސައްކަތް ކުރަން ފަށާފި ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުން އޭނަ ސަލާމަތްވާނެ މަގެއް ﷲ ކޮންމެސް ދުވަހަކު އޭނަ ދައްކަވާ ދެއްވަވާނެ. އެހެން އެގޮތުން މަސައްކަތް އެހެންނަމަ އެއާ ޚިލާފަށް ތިމަންނާއަކީ މި ވަރަށް ގޯސް މީހެކޭ، ވަރަށް ނުބައި މީހެކޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނާ މި ދުނިޔެ ޚަލްޤު ކުރެއްވެވީ ތިމަންނާއަކީ ގޯސް މީހެއް ގޮތުގަ ވުމަށޭ. އެހެން ތިމަންނަ މިހާ ގިނަ ފާފަ ކުރެވެންޏާމު ފާފަތައް ފުއްސަވާ ނުދެއްވަވާނެ. ނުވަތަ މާޒީގަ ވަރަށް ބޮޑެތި ފާފަތަކެއް، ވަރަށް ގިނަ ފާފަތަކެއް ކުރެވިފަ ހުރިއްޔޭ. އެހެންވެ ކަމުގަ އެކަލާނގެ ފާފަ ނުފުއްސަ. އެގޮތަށް އެ ހީކުރެވޭ ހީކުރުންތަކަކީ އަސްލު ﷲ އާ މެދުގަ ހީކުރެވޭ ކުށް ހީތަކެއް، އަސްލު ނުބައި ހީތަކެއް އެއީ. އޭގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަން، إن الله يغفر الذنوب جميعا. ހަމަކަށަވަރުން ﷲ ހުރިހާ ފާފައެއް ފުއްސަވައިދެއްވާ ރަސްކަލާނގެ ތައުބާ ވެއްޖެ ކަމުގަ ވަނީ ނަމަ. އެގޮތުން ޝިރުކުގެ ފާފައީ އެންމެ ބޮޑު ފާފަ. އެންމެ ބޮޑު. މާނައަކީ މީހުން މެރުމާ، ޒިނޭ ކުރުމާ، މި ވައްކަން ކުރުމާ، މި ހުރިހާ ކަމުގެ އެންމެ ބޮޑު ފާފަޔަކީ އެއީ ﷲ އާ އެހެން ފަރާތެއް ބައިވެރިކުރުން. ތިނަވަތަ އަދި ޝިރުކު އެ ފާފަވެސް އެކަލާނގެ ފުއްސަވައި ދެއްވަވާ ތައުބާ ވެއްޖެ ކަމުގަ ވަނީ ނަމަ. އެހެން ވެއްޖާމަ އެހެން އަދި ފާފަތައް އަދި އެއީ އެ ފާފައާ އަޅާ ބަލާއިރުގަ އެއަށްވުރެން ކުޑަ ފާފަތަކެއް އެއީ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ އެކަލާނގެ ހުރިހާ ފާފަވެސް ހަމަ ފުއްސަވައި ދެއްވާނެ ކިތަންމެ ގިނައިން އަޅުގަނޑުމެންނަށް ފާފަ ކުރެވުނު ކަމުގަ ވީ ނަމަވެސް. އެހެން އެކަލާނގެ އިސްމުފުޅުތަކުގެ ތެރޭ މި ހިމެނޭ އައްތައްވާބު، މާނަ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ފަރާތް. އެއްފަހަރު ދެފަހަރަކު ނޫނޭ. އެ ގިނަ ގިނަ ކިތަންމެ ގިނައިން ކުރެވުނަސް، ކިތަންމެ ގިނަ ފަހަރު ކަލާނގެ ޙަޟްރަތުގަ ތައުބާވުމަށް އެދުނު ކަމުގަ ވީ ނަމަވެސް ތައުބާ ގަބޫލު ކޮށްދެއްވަވާނެ. ޝުކުރިއްޔާ ޝޭޚް. ކުރިއަށް މިދަނީ ސުވާލަކީ ކޮބާ ޕްރޮގްރާމް. މިރޭގެ މައުޟޫޢަކީ ކުށްހީ ކުރުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ މިރޭގެ ޕްރޮގްރާމް ވެސް ތިބޭފުޅުންނަށް ސުވާލު ފޮނުވުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލެވިފަ. އަޅުމެންނަށް ސުވާލު ފޮނުވުމަށް ކަންތައް ކުރައްވާނެ ގޮތަކީ، SK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، އެބޭފުޅެއްގެ ސުވާލު ލިޔުމަށްފަހު، 1451އަށް ފޮނުވާލައްވާނެ. އަދި އަޅުމެންނަށް ގުޅުއްވަން ރިކުއެސްޓް ކޮށްލަން ބޭނުންފުޅުވާ ބޭފުޅުން، SK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، އެބޭފުޅެއްގެ ފޯން ނަންބަރު ޖެއްސުމަށްފަހު، 1451އަށް SMS ކޮށްލައްވާނެ. އަދި އަޅުމެންނަށް ސީދާ ގުޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން، 1451އަށް ގުޅުއްވަމުން ގެންދަވަންވީ. ޝޭޚް، އަޅުމެން ދެން ކުށްހީ ކުރުމުގެ ޙުކުމަށް ޖެހިލާ ރަސް ކުށްހީ ކުރުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ އަދި އާއްމުކޮށް ބަލާލާއިރުގަ ކުރީ ބަޔާން މިދިޔަ ގޮތަށް ކުށްހީ ކުރުން އެބައާދޭ ތަފާތު ވައްތަރުތައް. އަންނައިރުގަ އެ ކޮންމެ ވައްތަރަކާ ގުޅޭ ގޮތުން އެކަމުގެ ޙުކުމް ވެސް އެބަ ތަފާތުވޭ. މިސާލަކަށް ކުރިން ބަޔާން މިދިޔަ ގޮތަށް ﷲ އާ މެދުގަ، ރަސޫލާއާ މެދުގަ، އިސްލާމް ދީނާ މެދުގަ މީހާ ކުށްހީތައް ކުރުމަކީ އެއީ، އެ ކުށްހީތަކުގެ ސަބަބުން މީހާ ދީނުން ބޭރުވެގެން ހިނގައިދާނެ ކަންތައްތައް. މާނައަކީ އެ ހީކުރެވޭ ކަންތައްތަކެއްގެ ސަބަބުން މީހާ ދީނުން ވެސް ބޭރުވެގެން ހިނގައިދާނެ. އެހެން ކުރީގަ އެ އާޔަތުގަ ވެސް ސޫރަތުލް ފުއްޞިލަތުގަ ﷲ ބަޔާން ކުރައްވާފަނީ ކާފަރުން އެ މީސްމީހުން ހީކުރާ ހީކުރުންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ކުރާ ކަންތައްތައް މޮޅަށް ދެނެވޮޑިގެން ނުވާނެ ކަމަށް. އެކަންކަމާ މެދުގަ އެބައިމީހުން ޤިޔާމަތްދުވަހުގަ އެބައިމީހުން ހެކިވާން ނުޖެހޭނެ ކަމަށް. އެހެން އެބައިމީހުން ދުނިޔޭގަ މިދިޔަ އެބައިމީހުންގެ ކުރި ކަންތައްތަކާ މެދުގަ އެބައިމީހުންނަކީ ޖަވާބުދާރީވެ އެކަންކަމާ މެދުގަ ހިސާބު ބެލެވި މިކަންކަން ކުރަންޖެހޭނެ ބައެއް ނޫން ކަމަށް އެބައިމީހުން ދެކިގެން އެބައިމީހުންގެ ކުރާ ފާފަތަކެއް ވެސް ފާޅުގަ އަދި ކުރަމުން މިދިޔައީ. އެހެން އެއީ އެބައިމީހުން ﷲ އާ މެދުގަ އެބައިމީހުން ހީކުރި ނުބައި ހީކުރުންތައް، ގޯސް ހީކުރުންތަކެއް. އެހެންވީމަ، އެފަދަ ބައެއް ހީކުރުންތަކަކީ އެއީ އޭގެ ސަބަބުން މީހާ ދީނުން ބޭރުވެ ހިނގާ. ހަމަގޮތަށް ރަސޫލު ބޭކަލުންނާ މެދުގަ ނުބައި ހީކުރުންތައް، ގޯސް ހީކުރުންތައް ހީކުރުމަކީ ވެސް ހަމަ އެއީ އެފަދަ ދަރަޖައަށް ވެއްޓިގެން ހިނގާ. މި ކޮންމެ ކަމެއްގަ ހަމަ ވަރަށް ތަފްޞީލްތައް ހުންނާނެ. ހަމަގޮތަށް އިސްލާމް ދީނާ މެދުގަ ތަފާތު ކުށް ހީތައް ކުރުން. މިހާރު ހީ އުފެދިދާނެ. މިހާރު ކުށް ހީއަކަށް ބޮޑަށް މި ވަނީ އެއްކަލަ އެ ހީ އައިމަ އެގޮތަށް މީހާ ގަބޫލުކޮށްގެން އެއާ އެއްގޮތަށް މީހާ މަސައްކަތް ކުރުން. ހީ އަންނަ. މިސާލަކަށް އިސްލާމް ދީނާ މެދު މިސާލަކަށް ސުވާލެއް އުފެދިދާނެ. މިސާލަކަށް ބައެއް ފަހަރު އުފެދިދާނެ ސުވާލެއް، މި އަނެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުގަ އައިސްފަވޭ. ހަމަ ޝައިޠާނާ މިސާލަކަށް ވަސްވާސް ދޭނެ މި ﷲ އުފެއްދެވީ ކޮން ފަރާތެއްތޯ؟ އެފަދަ އޭގެ އަސްލު ޖަވާބަކީ ކޮބާތޯ ހޯދުން އޮތީ. އެކަމަ އެއާ އެއްގޮތަށް އޭނާ އެގޮތަށް ގަބޫލުކޮށްގެން، އޭނާ އެއާ އެއްގޮތަށް އޭނާ އެގޮތަށް ގަބޫލު ކުރުން ނުވަތަ އޭނާގެ އިޢުތިޤާދުގެ އެކަން އެއްކޮށް، އެކަން ގަބޫލުކޮށްގެން އެކަމުގެ މައްޗަށް އޭނާ އެއްކޮށް އެއީ ހައްގުކަން، އެއީ އެގޮތް ގަބޫލު ނުކުރާ ހިނދެއްގަ އޭނާގެ މައްޗަށް އެކަމު ގެއްލުމެއް ނެތް. އެއަށް އަޅުގަނޑުމެން މި ކިޔަނީ ތިމާގެ އަމިއްލަ ނަފްސު ތިމާއަށް ދައްކައިދޭ ވާހަކަތައް ވެސް އޭގެ ތެރޭ އެބަ ހިމެނޭ. މިސާލަކަށް ރަސޫލާ މެދުގަ ވެސް ބައެއް މީހުން އެބަ ޝައްކުތައް އެބަ އުފައްދާ، ހީތައް އެބަ އުފައްދާ ރަސޫލާ މެދުގަ. އެކަލޭގެފާނު ކުރައްވާފާ ކައިވެނިފުޅުތަކާ މެދުގަ، އެކަލޭގެފާނާ މެދު ތަފާތު އެކި އެފަދަ ކަންކަން ކުރައްވާ. އެހެން އެފަދަ ކަންކަމުގެ ޖަވާބު ހޯދުން އޮތީ. ޖަވާބު ހޯދުން. އެގޮތަށް ހަމަ އިސްލާމް ދީނާ މެދުގަ ވެސް ތަފާތު އެކި، އިސްލާމް ދީނަކީ އަދުލުވެރި ދީނެއް ނޫންކަމާ، މި ޒަމާނަށް ފެތޭ ދީނެއް ނޫންކަމާ، މިފަދަ ބައެއްކަހަލަ އަންހެނުން ފިރިހެނުންނާ ތަފާތުކޮށް، މިފަދަ ކަންކަން ގެންގުޅޭ ދީނެއްކަމާ، މިފަދަ ހީތަކެއް އެބަ ފަތުރާ މީސްތަކުންގެ ދޭތެރޭ. އެހެން އެ ހީތަކަށް ޖަވާބު އަސްލު ހޯދުން މިއޮތީ. ދެން މި އާއްމުކޮށް ދެން މުސްލިމުންނަށް ބަލާލާއިރުގަ މުސްލިމުންނާ މެދުގަ ކުށް ހީތައް ކުރުމަކީ އެއީ އަސްލު ޙަރާމް ކަމެއް. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ އާއްމު ގޮތެއްގައި ޙަރާމް ކަމެއް. އެހެން ނަމަވެސް، މިސާލަކަށް ނުބައި މީހެއް ކަމުގަ ވަނީ، މިސާލަކަށް ގޯސް މީހެއް، ފާފަތައް ކުރާ މީހެއް ކަމުގަ ވަނީ ނަމަ، އޭނަޔާ މެދުގަ މިސާލަކަށް މި ގޯސް ހީކުރުމަށް އަތުވެދާނެ. މިސާލަކަށް އާއްމުކޮށް އެ ބައެއްގެ ތެރެއިން މިސާލަކަށް ވައްކަންކޮށް، ގޭގެ މިސާލަކަށް ވައްކަންކޮށް ފޭރި މިހެން އުޅޭ މީހަކު ސިއްރު ސިއްރުން ގެޔަކަށް ވަންނަންޏާމު، އޭގަ ހީއެއް އަތުވެދާނެ ދެއްތޯ އޭނަ އެދަނީ އެގެން ވައްކަން ކުރަންށޭ. ނެތް އެހެން އެގޮތަށް ފާފަ އެގޮތަށް އެގޮތަށް އެނގިގެން އެގޮތަށް ކުރާ މީހެއް ވެއްޖާ މިފަދަ ކަމެއް އަތުވެދާނެ. އެހެންނަމަވެސް އާއްމު މުސްލިމުންނަށް އަސްލަކީ އެމީހާ ކިބައިން އެފަދަ ނުބައި ކަމެއް ނުފެންނަ ހިނދެއްގަ ހެޔޮކޮށް ރަނގަޅަށް އެމީހާ ދޭތެރޭގަ ހީކުރުމަށް މި އައިސްފަވަނީ. އެހެންނަމަވެސް ކުރިން ބަޔާންކުރި ގޮތަށް އެ ނުބައި ކަންތައްތައް ކުރާ މީހުންނާ ދޭތެރޭގަ އެ ހީތައް އެބަ ގެންގުޅެން އެބަޖެހޭ އެ ހަގީގަތުގަ ރައްކަލަކަށްޓަކާ. ހަމަ އެގޮތަށް އެބައާދޭ މި ކުރިން ބަޔާންވެދިޔަ ގޮތަށް މި ތިމާގެ އަމިއްލަ ނަފްސާ ދޭތެރޭގަ ހީކުރުން އެބަ އާދޭ. ޢިލްމުވެރިން ބަޔާންވެދިޔަ ގޮތަށް އެއްކޮށް މީހާގެ ނަފްސަކީ އެ ރަނގަޅު ނަފްސެއް ކަމަށް މީހާ ދެކެން ފަށައިފިއްޔާ ބައެއް ފަހަރަށް ދޭ މި މަގު ގެއްލިގެން. އެހެން ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި އެއީ މާނަ މުސްތަޙައްބު ކަމެއް ގޮތުގަ ތިމާގެ އަމިއްލަ ނަފްސާ ދޭތެރޭގަ މީހާ ރައްކާތެރިވެ، އެ ނަފްސް ރަނގަޅު ސަލާމަތްތެރި ގޮތުގަ ބެލެހެއްޓުމަށްޓަކާ، އަނެއް ބެހެއްޓުމަށްޓަކާ ފާފަތަކުން އަރައިގަތުމުން އަދި ދުރުކުރުމަށްޓަކާ އެގޮތަށް ހީކުރުމަކީ. މާނަޔަކީ، މިސާލަކަށް ނުބައި ކަމަކަށް ހުށައެޅިއްޖެ ކަމުގަ ވަނީނަމަ ހަމަ ނަފްސު ހިނގައިދާނެ ދިމާލަށް. އެގޮތަށް ހިނގައިދާނެ ކަމާ މެދުގަ އެގޮތަށް މީހާ ވިސްނުން ބެހެއްޓުމަކީ. މިސާލަކަށް ބަލާނަމަ ބައެއް ފަހަރަށް ހީވެދާނެ، މިސާލަކަށް ތިމަންނަ އަދި ގޯސް މީހުންނާއެކު އުޅުނަކަސް އަދި ތިމަންނަ އަދި ގޯސް އަދި މިސާލަކަށް އަދި ނުވެދާނެ. ވަރަށް ގިނަ ޝޭޚް މިހާރު މިސާލަކަށް މި އެކަ ރައްޓެހިންނާއެކު ދެން ސިގިރޭޓު ބޯ ރައްޓެހިންނާއެކު މިދަނީ. ގޮސް އެކަ ބުނެ ދެން ތިމަންނަ އެމީހުން ބުއިކަސް ނުބޯނަމޭ. އެކަމް ދަމުން ދަމުން ގޮސް ބައެއް ފަހަރު މި އޮންނަނީ ހަމަ ނިމޭއިރު އެގޮތަށް ހަމަ މަސްތުވާތަކެތި ވެސް ގިނަ ފަހަރަށް މި އަންނަނީ މިފަދަ ގޮތަކަށް. ހަމަ ސްކޫލްތަކުގަ ވެސް މި ރައްޓެހި ކުދިންގެ ދޭތެރޭގަސް މި އަންނަނީ މިފަދަ ކަންތައްތައް. މިސާލަކަށް ވޭޕް ކުރުމާ މިފަދަ ކަންތައްތައް މި އަންނަނީ މިފަދަ ގޮތަކަށް. ތިމަންނަ މިސާލަކަށް ރަނގަޅުވާނީ. އެހެންނަމަވެސް އެއީ އެގޮތަށް އަޅުގަނޑުމެން ގަބޫލު އެގޮތަށް ކޮށްގެނެއް ނުވާނެ. ވިސްނަންޖެހޭނެ އަޅުގަނޑުމެން. މާނަޔަކީ ހަމަ ބަޔަކާއެކީ އެއްކޮށް އުޅެން ވެސް ޖެހިދާނެ. އެހެންނަމަވެސް ތިމާގެ އަމިއްލަ ނަފްސާ ދޭތެރޭގަ ޖެހޭނެ ވަރަށް ބޮޑަށް ޚަބަރުދާރުވެ، ވަރަށް މި ރައްކާތެރިކޮށް ބަލަހައްޓަން ޖެހޭ. އެ ނުބައި މަގަކަށް އެޅިއްޖެއްޔާމު ދެން އުނދަގޫވާނެ ރަނގަޅަށް ގެންނަން. އެހެންވީމަ އެގޮތަށް އެކަން ހަމަ އެގޮތަށް އެބައާދޭ މިސާލަކަށް ކުރިން ބަޔާންވެދިޔަ ގޮތަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ، ކާފަރުންނާ މުނާފިޤުންނާ ދޭތެރޭގަ ޚަބަރުދާރުވެ، މީހުންގެ ކަންތައްތަކާ ދޭތެރޭ ރައްކާތެރިކަން ލިބިގަތުމަށް އެކަލާނގެ އަންގަވާފައި. އެ ރައްކާތެރިކަން މި އެއީ ސަބަބަކީ އެއީ އެބައިމީހުންނަކީ އެއީ މުސްލިމުންނާ ދޭތެރޭގަ އާއްމު އުސޫލަކީ އެބައިމީހުންނާ، މާނައަކީ މުސްލިމުންނާ ދޭތެރޭގަ ހަސަދަވެރިކަމާ، ރުޅިވެރިކަމާ މިފަދަ ކަންކަން ގެންގުޅޭ ބައެއްކަމުގަ ވާތީ އެބައިމީހުންގެ ފަރާތުން އަތުވެދާނެ ގެއްލުމާ އެފަދަ ކަންކަމަކުން ސަލާމަތްވުމަށްޓަކާ. އެހެން އެގޮތަށް އެހެންނަމަވެސް އެއީ އާއްމު ގޮތަށް ބަލާއިރު ހުރެދާނެ ހަމަ ކާފަރުންގެ ތެރޭވެސް ރަނގަޅު މީހަކު މުސްލިމުންނާ ދޭތެރޭ ހެޔޮކޮށް ރަނގަޅު ކަންތައް ކުރާ. އެހެންނަމަވެސް އާއްމު އުސޫލަކީ އެއީ ޔަހޫދީންނާ ނަޞާރާއިންނަކީ އަދި އެހެން ފަދައިން މުޝްރިކުންނަކީ އެއީ މުސްލިމުންނަށް ހެޔޮ އެދޭނެ ބައެއް ނޫންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެކި އާޔަތްތަކުގަ އެކި މިންވަރަށް އެބަވޭ ބަޔާން ކުރައްވާފަ، އެމީހުންގެ ވާހަކަތައް އެކަލާނގެ ޒިކުރު ކުރައްވާފައިވޭ. އެހެންވީމަ އެބައިމީހުންގެ ފަރާތުން އަތުވެދާނެ ގެއްލުމަކުން ރައްކާތެރިވުމަށްޓަކާ އެގޮތަށް ވިސްނުން އެއީ ހަމަ އޮތްކަމެއް. އެ އަޅުގަނޑުމެން މި އަނެއް މާނަ ގެންގުޅެންޖެހޭނެ ކަމެއް. އެމީހުންނާ ކުރެވޭ މުޢާމަލާތްތައް އަޅުގަނޑުމެން ކުރަންޖެހޭނީ މިގޮތަށް ވެސް ވިސްނާގެން. އެހެންވީމަ ކޮންމެ ފަދަ ވަގުތެއްގަ ވެސް އަޅުގަނޑުމެން މުސްލިމުންނަށް ގެއްލުމެއް ނުވަތަ ދުއްތުރާއެއް ނުވަތަ އެފަދަ ކަމެއް ކޮށްފާނޭ އެގޮތަށް ހީކޮށްގެން މުޢާމަލާތްތައް ކުރުމުގަ އަޅުގަނޑުމެން ބަލަންޖެހޭނެ. މިގޮތަށް ބަލާލާއިރުގަ ކުށްހީ ކުރުމުގެ ޙުކުމްތައް އެބަ ތަފާތުވޭ އެކި އެކި ވައްތަރުތަކަށް މިގޮތަށް ބަލާލާއިރު. ޝުކުރިއްޔާ. ޝޭޚް، އަޅުމެންގެ ޕްރޮގްރާމަށް ބެލުންތެރިންގެ ސުވާލުތައް ވެސް ވަރަށް ގިނަ ލިބިފަވަނީ. އެހެންނަމަވެސް އަޅުމެން ދެން ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅެއްގެ ބްރޭކަށްފަހު. ދާރިސް ޓީވީގެ ސުވާލަކީ ކޮބާ ޕްރޮގްރާމް ބަލަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ސުވާލަކީ ކޮބާ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ކުށްހީ ކުރުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ މިރޭ ޕްރޮގްރާމްގަ އަޅުމެންނާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް މުޙައްމަދު ސިނާން. ތިބޭފުޅުން މިރޭގެ ޕްރޮގްރާމަށް ސުވާލު ފޮނުވަން ކަންތައް ކުރަން ޖެހިވަޑައިގަންނަވާނެ ގޮތަކީ، SK ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ އެބޭފުޅެއްގެ ސުވާލު ޖެއްސެވުމަށްފަހު 1451އަށް SMS ކޮށްލައްވާނީ. އަދި އަޅުމެންގެ ފަރާތުން ކޯލަށް ރިކުއެސްޓް ކޮށްލަން ބޭނުންފުޅުވާ ބޭފުޅުން SK ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ އެބޭފުޅެއްގެ ފޯން ނަންބަރު ޖެއްސެވުމަށްފަހު 1451އަށް SMS ކޮށްލައްވާނީ. އަދި އަޅުމެންގެ ފަރާތުން، އަޅުމެންނާ ޑައިރެކްޓްކޮށް ކޯލް ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އަޅުމެންގެ ނަންބަރު 1451އަށް ގުޅުއްވަމުން ގެންދަވަންވީ. ޝޭޚް، އަޅުމެންނަށް މިވަނީ ވަރަށް ގިނަ ބެލުންތެރިންގެ ސުވާލުތައް ލިބިފައި. އަޅުގަނޑު ބެލުންތެރިންގެ ސުވާލެއް ޖެހިލާނަން. ފުރަތަމަ ލިބިފައިވާ ސުވާލަކީ، އަޑު ހަރުކޮށް ނުކިޔަވާ ނަމާދެއްގަ އިމާމަށް އަޑު ހަރުކޮށް ކިޔެވިއްޖެ ނަމަ، ދެން ކަންތައް ކުރަން ޖެހޭނީ ކިހިނެއްތޯ؟ މި ސިއްރިއްޔާތުގަ ނުވަތަ ސިއްރުގަ ކިޔަވާ ނަމާދެއްގަ، މާނަ އާއްމު ގޮތެއްގަ ދުވާލު ގަޑީގަ މި ހިމެނެނީ އެފަދަ ނަމާދުތައް، މެންދުރު ނަމާދު، އަސުރު ނަމާދު، އެ ނަމާދުތައް މި ހިމެނެނީ. އެފަދަ ނަމާދެއްގަ އެގޮތަށް ހަނދާން ނެތިގެން ނުވަތަ އޮޅިގެން ބާރަށް ކިޔެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެކަމުގަ އަނެއްހެން މައްސަލައެއް ނޫން. އޭގެ މާނައީ ކުޑަ ސަޖިދަ ޖަހަން ޖެހޭ ކަމެއް ނޫން. އެކަމަކީ އެއީ މި ހަނދާންވީ ހިސާބަކުން މި އަޑު މަޑުކޮށްލީމަ ހިސާބުން މާނައަކީ އެ ހިސާބުން އަދި ނިމުނީ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިބައިން އައިސްފަވޭ، އެކަލޭގެފާނު މަޑުން ކިޔަވާ ނަމާދުތަކުގަ ވެސް ބައެއް ތަންކޮޅުކޮޅުގަ އެކަލޭގެފާނު ކޮންމެސް ވަރަކަށް ފަހަތުގަ ތިބޭ، މާނަ ޞަޙާބީ ބޭކަލުންނަށް އަޑު އިވޭ ވަރަށް އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާ ކަމުގަ. މާނައަކީ މިސާލަކަށް ސޫރަތެއް ފަށާ އިރުގަ ނުވަތަ ސޫރަތެއްގެ މެދު ތެރެއިން އެގޮތަށް އެކަލޭގެފާނު ކޮންމެސް ވަރަށް އަޑު އިވޭ ވަރަށް ކޮށްލާ ކަމުގަ އައިސްފަވޭ. ދެން އެކަމުގެ ޙިކުމަތެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ، އޭރުން ފަހަތުގަ ތިބޭ މީހުން އެނގޭނެ މި މިސާލަކަށް އެ މީހުން ވެސް މައުމޫމުން ވެސް ކިޔަވަންވީ ގާތްގަނޑަކަށް ކިހާވަރެއްގެ ސޫރަތެއްކަން. އެ މާނަ އެނގޭނެ ގާތްގަނޑަކަށް ދިގުމިނަކީ އެއީ ކިހާވަރެއް. އެގޮތަށް ވުމަށްޓަކާ ކޮންމެސް ވަރަކަށް ބާރުކޮށްލާ ކަމުގަ. އެހެންނަމަސް ސުވާލުގަ ބޮޑަށް އައިސްފައި ވަނީ އެ ހަނދާން ނެތިގެން ބާރަށް ކިޔަވާ ނަމާދެކޭ އެއްގޮތަށް، އެގޮތަށް ކިޔެވިއްޖެ ކަމުގަ ވަނީ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ހަމަ ހަނދާންވާ ހިސާބުން މަޑުން ކިޔެވީމަ ނިމުނީ. އިތުރު ކުރު ސަޖިދަ އެފަދަ ކަމެއް ނެތް ކުރުން. ވައްލާހު އަޢްލަމް. ޝުކުރިއްޔާ. ޝޭޚް، އަޅުމެންނަށް މިވަނީ ބައިވެރިޔަކާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ހީވަނީ ބައިވެރިޔާ މިވަގުތު ގުޅުން ކެނޑިފަ ކަންނޭނގެ. އައްސަލާމު ޢަލައިކުމް. ހަލޯ، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް އަޑު އިވޭ. އާދެ، ސުވާލެއް ކުރެވިވަޑައިގަންނަވާ. މި އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު ދެ ސުވާލެއް އެބަ އިނގޭތޯ؟ އާދެ. އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު މީހުން ދެން އަޅުގަނޑުމެން އަވަށްޓެރިންނަކަސް އަޅުގަނޑުމެންނަކަށް މިހާރަކު ކާރީ ގޭގެކަށް ވަދެލާކަސް ނުކެރޭ ދޯ. އެމީހުންގެ ކަންތައްތައް ހުންނަ ގޮތުން. ދެން އެހެންވީމަ އެކަމާ ވަރަށް ދެރަވޭ. ބަލިވެގެން މީހުން ކޮންމެ ކޮންމެ މީހެއް ކާރިއަކަށް ހޮސްޕިޓަލަކަސް ވަދެލާކަށް ނުކެރޭ. ދެން އެކަހަލަ ކަންތައްތައް އެހެން ދިމާވަނީ. އެހެންވީމަ ދެން މިހާރަކު ނުދަމު. ދެން އެހެންވީމަ ދެން އޭގެން އަޅުގަނޑު ފާފަވެރިވާނެތޯ؟ ދެން އަނެއް ސުވާލަކީ މިހާރު އަޅުގަނޑުގެ ދަރިން. ދެން އަޅުގަނޑަށް މަސައްކަތްކޮށްގެން ލާރި ދެން އަޅުގަނޑު ދަރިން ތަންކޮޅެއް ނުފޯރާ އުޅޭތީ އަޅުގަނޑު ދަރިންނަށް ވަރަށް ގިނަ ހަރަދު އަޅުގަނޑު ކުރަން. ދެން އޭތި ޞަދަޤާތަކަށް ވާނެތޯއޭ އަޅުގަނޑު ކުރާ ކަންތައްތައް އަޅުގަނޑު ދަރިންނަށް ދޭ އެއްޗަކީ ޞަދަޤާތަކަށް ވާނެތޯއޭ؟ އެކުދިންނަށް ނޫޅެވޭތީ، އެކުދިންނަށް ލިބޭ އެއްޗަކުން ދެކޮޅު ނުޖެހޭތީ އަޅުގަނޑު ކުރާ މަސައްކަތުން އަޅުގަނޑު އެކުދިންނަށް އެ އެއްޗެހި ދޭން ޖެހޭ. އެހެންވީމަ އޭތި ޞަދަޤާތަކަށް ވާނެތޯއޭ؟ ޝުކުރަން. އާދެ، މި ފުރަތަމަ ސުވާލު އަލުން ވިދާޅުވެދެއްވާނެތޯ؟ ކީކޭތޯ؟ ފުރަތަމަ ސުވާލު އަލުން ވިދާޅުވެދެއްވާނެތޯ؟ ފުރަތަމަ ސުވާލަކީ މިހާރު އަވަށްޓެރިންނާ ދޭތެރޭ ވަރަށް ރަނގަޅަށް ކަންތައް ކުރަންތާ އެ އޮންނަނީ ޤުރުއާނުގަ ދޯ؟ ދެން އަޅުގަނޑު ވަރަށް ދެރަވޭ. ދެން އަޅުގަނޑަކީ މިހާރު ތަރްޖަމާ ކިޔަމުންދާ މީހަކަށް ވާތީ އަޅުގަނޑު ވަރަށް އަސަރު ކުރޭ. އަޅުގަނޑަށް ހަމަ އެކަމަކު ދެން އަޅުގަނޑަށް މިހާރު ކަންތައްތައް ވާގޮތުން އަޅުގަނޑުގެ ކާރީ މީހަކު ބަލިވެގެން ދެން އެމީހުން ފާރި ބެލި ދޯ؟ ފާރި ބަލާގެން ދެން އަޅުގަނޑުގެ މައްޗަށް ތުހުމަތުކޮށްގެން އެމީހުން އެ ބުނި ބުނުމަށް އެމީހުން ދެން އެ ވާހަކަ ރަސްތެރެ ދައްކާގެން ދެން މިހާރު އަޅުގަނޑާ ދޭތެރޭ ވަރަށް ނަފްރަތު ކުރޭ. ވަރަށް ގިނަ މީހުން ކޮށްގެން އަޅުގަނޑަކަށް މިހާރަކު ނުކެރޭ ގޭގެ ވަންނާކަސް. އެމީހުން ވާހަކަ އެއްގޮތަށް ހަމަ އެއްފަންގަނޑުގެ ބޯމިނު އެބުނާނެ ހަމަ އަޅުގަނޑުމެންގެ ދޮރު ހުޅުވާލީމަ އެގޭ ދޮރު ތިން ފިޔަވަޅު އެޅޭނީ އެގެއަށް ވަދެވޭނެ އެހާ ކާރި. ދެން ވަރަށް ކާރި ކުރޭސިރު ފަރާ މިހާރު ރައްޓެހިކޮށް އެހާ ކާރިކޮށް އުޅުނު މީހުން އަޅުގަނޑުމެންނަކީ. ދެން އެކަމަށް ދިމާވެގެން ދެން ރަށުތެރޭ ވާހަކަ ދައްކާގެން ދެން މިހާރު ވަރަށް ކާރި އެއްވެސް ގެއަކަށް އަޅުގަނޑަކަށް ނުކެރޭ ދާކަށް. ދެން މީހުން ނަފްރަތު ކުރާތީ ދޯ ނުކެރެނީ ދާން އަނގައިން ނުބުނެ އެހެން ހަދާތީ ބަލިވީމާ. ދެން އަނެއްކާ އަނެއް ގޮތަށް މިހާރު ހޮސްޕިޓަލް ވެސް އެހެން ކޮންމެ ކޮންމެ ގެއެއް ކާރިއަކަށް ނުކެރޭ ވަދެލާކަށް ވެސް. ވަރަށް ބޭނުން ދާން އެކަމަކު ނުވަންނަނީ. ދެން އެހެންވީމާ އެގޮތަށް އެހެންވީމާ އަޅުގަނޑަށް ދެން އޮންނާނީ ކޮން ގޮތެއްތޯ؟ ޤިޔާމަތްދުވަހުން އަޅުގަނޑު ފާފަވެރިވާނެތޯއޭ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އެންމެ ފުރަތަމަ ކުރެއްވި ސުވާލު މި ހަގީގަތުގަ ފުރަތަމަ އެއްކަމަކީ ދެން ސުވާލުގަ ބަޔާންވެ އެދިޔައީ ފާލު ބެލުމުގެ ވާހަކަޔާ ފާލު ބަލައިގެން މިވެނި މީހަކު އެމީހަކަށް ގޯނާ ކުރާ ކަން ސިހުރު ހަދާ ނުވަތަ އެފަދަ ކަމެއް ކޮށްގެން. އެގޮތަށް ހަގީގަތުގަ މި ވަރަށް އަޅުގަނޑު ތެރޭ ވަރަށް ރައްކާތެރިވާން ޖެހޭ ކަމެއް އަސްލު އެކަމަކީ އެ. އަސްލު ހަގީގަތުގަ ޝައިޠާނުން ބޭނުން މި ވަނީ އަޅުގަނޑުމެން ތެރޭ ފިތުނަ ފަސާދަ އުފައްދަން. އެ ބައެއް ފަހަރަށް މިސާލަކަށް ސިހުރެއް ނުވަތަ އެފަދަ އެސްފީނާ ނުވަތަ އެފަދަ ކަމެއް ކުރިމަތިވީމަ، ބައެއް ފަހަރަށް އެބަ ހަމަ އެބަ ހުވަފެނުގަ އެބަ ދައްކާ ވަކި މީހެއް މީނައޭ މިކަންތައް ކުރި. ކުރާއިރު އެބަ ބައެއް ފަހަރަށް އެބަ ދައްކާދޭ ހަގީގަތު އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ ކަމަށް އެ ޝައިޠާނުންނަށް ބާރު ލިބިގެންވާ ކަމުގަ އަސްލު ހުވަފެނުގަ އެފަދަ އެކި އެއްޗިހި ދެއްކުމުގެ ބާރު އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުތަކުގައި އައިސްފަވޭ ޝައިޠާނުން ކިބައިން އަންނަ ހުވަފެންތައް ވެސް އެބަ ހުރޭ. އެހެންވީމަ، އެ ޔަގީން އެގޮތަށް މިސާލަކަށް އެ ފެންނަ ކަންތައްތަކީ އެ އަސްލު އަޅުގަނޑުމެން މިދަނީ ނުބައި ހީގެ ތެރެ މި އަންނަނީ ވަންނަން ފަށަނީ. މިހާރު އޭނައޭ މި ކަންތައް ކުރީ ނުވަތަ ފާޑު އެއްޗެހި ބެލުން. އެފަދަ ކަންކަމަކީ އަސްލު ހުއްދަ ކަންކަމެއް ނޫން. ފާޑު އެއްޗެހި ބަލައިގެން އާ މީނައޭ މި ކަންތައް ކުރީ އެގޮތަށް ސީދާ ނިންމުމަކީ. އެހެންވީމަ، އެގޮތަށް އެ ނިންމައިގެން އެގޮތަށް މި އެގޮތަށް ފިތުނަ ފަސާދަ އެގޮތަށް އަވަށްޓެރިންގެ މެދުގަޔާ ގާތްތިމާގެ މީހުންގެ މެދުގަޔާ މިގޮތަށް އުފެދިގެން ދިޔުމަކީ އެއީ ހަގީގަތުގަ އެ ޝައިޠާނުން އެ ބޭނުންވާ އަސްލު ކަމަކީ އެއީ. އެހެންނަމަވެސް މިފަދަ ކަންކަމަށް މިސާ ކަންކަން ކުރަން ޖެހޭނެ އުސޫލަކީ ގޮތަކީ އެއީ. އެގޮތުން މިސާ ޝައްކެއް ކުރެވޭނެ މީހަކާ މެދުގަ. އެހެންވެއްޖެއްޔާ އެމީހާޔަށް ހިދާޔަތް ދެއްކުމުގެ ދުޢާ ކުރުމާ އެކީގަ އޭނަޔާ ދޭތެރޭގަ މިސާލަކަށް އެ ރަނގަޅަށް ހީކުރުމާ އެކީގަ ދެން މިސާލަކަށް ޝައްކު އުފެދޭ ކަހަލަ ކަންތައްތަކެއް އަނެކަކު ކިބައިން ފެންނަނީ. އެހެންވެއްޖެއްޔާ ރައްކާތެރިކަން ލިބިގަތުން އޮތް ކަމެއް. އެހެންނަމަވެސް ފިތުނަ ފަސާދަ އުފެދޭ ގޮތަށް އެގޮތަށް އެ ކަންތައްތައް ދިޔުމަކީ އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑު ގެއްލުމެއް. އެއީ ޔަގީން ނުވާ ކަމެއްގެ މައްޗަށް، ހީއެއްގެ މައްޗަށް ބަލައިގެން ވިސްނައިގެން އެގޮތަށް ދޭދޭ ފަރުދުންގެ ދެމެދުގަ، އަވަށްޓެރިންގެ މެދުގަ، ގާތްތިމާގެ މީހުންގެ މެދުގަ ގުޅުންތަކާ އެއްޗެހި އެގޮތަށް ކެނޑިގެން ދިޔުމަކީ. ދެން އެފަދަ ކަމެއް ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ދެން އެފަދަ ހާލަތަކަށް މިސާލަކަށް އަތުވެދާނެ އެފަދަ ކަންކަން. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ހަމަ ދިމާވާ މުޞީބާތެއް ގޮތުގަ ބެލެވޭނެ. އެހެން އެކަމަށް ކެތްތެރިވުން އޮތީ. އަދި އެފަދައިން އެ ނޫން ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުމަށް އެދި ދުޢާ ކުރުމާ އެފަދަ ކަންކަން އޮތީ. ދެން އެމީހެއްގެ މިސާ މަސްލަހަތަށް ބަލާފަ އެގޮތަށް އަވަށްޓެރިންގެ ގެތަކާ އެއްޗިއްސާ އެގޮތަށް ދިޔުން ރަނގަޅު ނޫން ކަމުގަ ބެލެވޭ ކަމުގަ ވަނީ ނަމަ އެގޮތް ރަނގަޅުވާނެ. އެހެންނަމަވެސް ތިމާ އެގޮތަށް އެމީހުންނާ ދޭތެރޭގަ ރަނގަޅު މުޢާމަލާތްތަކެއް، ރަނގަޅު ގުޅުންތަކެއް ބެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު މި އަދި ކަމެއް. އަދި އެފަދައިން ކުށް ހީވާ ކަހަލަ ކަންތައްތަކުން ވެސް އަނެއް ހަގީގަތު ދުރުވެ ރައްކާތެރިވާން ޖެހޭ. މިސާލަކަށް ހަސަދަވެރިކަމާ، އަދި އެފަދައިން ރުޅިވެރިކަމާ، އެފަދަ ކަންކަން އުފައްދާކަމަށް މީހުންނަށް ބެލެވޭ ފަދަ ކަންކަމުން މީހާ ދުރުވެ ރައްކާތެރިވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވެ ފުރަތަމަ ސުވާލުގަ ޖަވާބު ގޮތުގަ ބުނެލަން ބޭނުން. ދެން ދެވަނަ ސުވާލުގަ ބަޔާންވެ ދިޔައީ ދަރިންނަށް ޚަރަދު ކުރާ ކަމުގަ ވަނީ ނަމަ ޞަދަޤާތެއް ގޮތުގަ ވެގެންދާނެތޯ؟ އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބައިން އައިސްފަވާ ގޮތުގަ ހަގީގަތުގެ އެންމެ ހެޔޮ ރަނގަޅު ޞަދަޤާތަކީ އެއީ ގާތްތިމާގެ މީހުންނަށް ކުރެވޭ ޞަދަޤާތް. ގާތްތިމާގެ މީހުންނަށް ކުރެވޭ ޞަދަޤާތް. އެހެން އޭގެ ތެރެއިން އެންމެ ވެގެން އަންނާނެ ހަގީގަތުގަ ތިމާގެ އަމިއްލަ ދަރިން. ތިމާގެ އަމިއްލަ ދަރިންނަށް އެ ކުރެވޭ ޚަރަދަކީ އެއީ ހަމަ ޞަދަޤާތެއް ﷲ އަށްޓަކާ ހަގީގަތު ކުރުމަކީ. ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ހަމަ ބައެއްފަހަރު ވިސްނޭ ވިސްނުމެއް މި ޞަދަޤާތަކަށް ވާނީ ކޮންމެސް ފަގީރު މީހަކަށް ދިނީމޭ، ނިކަމެތި މީހަކަށް ދިނީމޭ. ހަގީގަތުގަ މީހާ އޭނާގެ އާއިލާޔަށް، އަނބިދަރިންނަށް ނުވަތަ ގާތްތިމާގެ މީހުންނަށް އެ ކުރާ ޚަރަދުވެސް ރަނގަޅު ހެޔޮ ނިޔަތަކާ އެކީގަ ﷲ އަށްޓަކާ އޭނާ ނިޔަތް އިޚްލާޞްތެރިކޮށްގެން އެކަން ކުރާ ކަމުގަ ވަނީ ނަމަ އެއީ ހަމަ ޘަވާބާ ދަރުމަ ލިބޭނެ ކަމެއް ކަމަކީ. އެހެން ހަމައެކަނި ޞަދަޤާތަކީ ގޮސް ފަގީރު ނިކަމެތި މީހަކަށް ވާނެ، ފަގީރު ނިކަމެތި މީހުންނަށް ދޭން ޖެހޭނެ އޮތްކަމެއް އެއީ. އެހެންނަމަވެސް މިކަމުގަ އިސްކުރުމަށް އައިސްފަވަނީ ވީހާވެސް ގާތް މީހުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘްގަ އައިސްފަވަނީ ގާތްތިމާގެ މީހުންނަށް އެގޮތަށް ކުރާ ޞަދަޤާތެއްގެ ސަބަބުން ލިބޭނެ ދެ އަޖުރު ލިބޭނެ. އެއް އަޖުރަކީ އެއީ އޭނަ ﷲ އަށްޓަކާ ހޭދަކުރީމަ އެ ލިބޭ އަޖުރާ، އަދި އެފަދައިން އެކަމަކީ އެއީ ގާތްތިމާކަމުގެ ގުޅުމުގެ މާނައަކީ ތެރެއަށް ވަދެގެންދާ ކަމެއް ކަމުގަ ވާތީ އެކަމުގެ އަޖުރު ވެސް ލިބޭނެ ކަމަށް. އެހެން ގާތްތިމާގެ ނުވަތަ މީހާ އެންމެ ވިޔަސް ކައިރި މީހުންނަށް ޚަރަދު ކުރުމަކީ އައިސްފަވާ ކަމެއް އެއީ. އެމީހުންނަކީ ހާލުގަ ޖެހިފަވާ ބައެއް ކަމުގަ ވަނީ ނަމަ ނުވަތަ އެބައި މީހުންނަށް ލިބޭ އެއްޗަކުން މި އަދި ނުފުދޭ އެފަދަ ބައެއް ކަމުގަ ވަނީ ނަމަ. އެހެން ދަރިންނަށް އެގޮތަށް ޚަރަދު ކުރުމަކީ މާތް ކަމެއް، މަތިވެރި ކަމެއް. ޝޭޚް، ދެން އަޅުމެންނަށް އެސްއެމްއެސް އިން ލިބިފައިވާ ސުވާލަކަށް ޖެހިލާނަން. އުޑުތަކާ ބިން ހެއްދެވުމުގެ 50,000 އަހަރު ކުރިން މާތް ﷲ ވަނީ ހުރިހާ ކަމެއް ލިޔުއްވާފަ ވާނަމަ، މާތް ﷲ ޣައިރު މުސްލިމުން ހެއްދެވީ ކީއްވެގެންތޯއޭ؟ ވަރަށް ރަނގަޅު ހަމަ ސުވާލެއް މި. އަޅުގަނޑުމެންގެ ދީނާ ދޭތެރޭގަ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤަޟާ ޤަދަރާ މެދުގަ ޚާއްޞަ ގޮތެއްގަ މި ޝައްކުތަކާ ވަހުމްތައް ގެނެވުމުގެ މި ތެރެ ހަގީގަތުގަ އަންނަ ސުވާލެއް އަސްލު އެ ސުވާލަކީ. އެ ވަރަށް ހަމަ މުހިއްމު ކަމެއް. ހަމަ ސުވާލު އުފެދިވެސް ދާނެ. އެ ސުވާލު އުފެދިވެސް ދާނެ. އެހެންވިއްޔާ އެކަމަށް ޖަވާބު ހޯދުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ އެކަން ރަނގަޅު ކުރުމަށްޓަކާ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ކަމަކީ، އަޅުގަނޑުމެން މި ދުނިޔޭގެ ވީ ޙަޔާތުގަ އަޅުގަނޑު ވިސްނަންޖެހޭ ކަމަކީ، މި ދުނިޔެވީ ޙަޔާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުގަނޑު މިގޮތުގަ ޚަލްޤު ކުރައްވާ، މި ކައުނު އެކަލާނގެ މިންވަރު ކުރައްވާފައިވަނީ އަޅުގަނޑުމެން އިމްތިޙާނަކަށްޓަކައި. މިހާރު އެކަލާނގެ އެކި ފަރާތްތައް ޚަލްޤު ކުރައްވާފައި އެކި ގޮތަށް. މިސާލަކަށް ބަލާލަމާ މަލާއިކަތް ބޭކަލުން. މަލާއިކަތް ބޭކަލުންގެ ތެރޭގަ ﷲ އަށް އުރެދޭނެ އެއްވެސް ބޭކަލަކު ނުހުންނާނެ. އެހެން އެކަލާނގެ އެ މާނައިގެ ބޭކަލުންނަށް އަދި މިންވަރު ކުރައްވާފައިވާ ގޮތަކީ އަދި އެފަދަ އެ ބޭކަލުން ޚަލްޤު ކުރެވުނު އެގޮތުގެ މަތީގަ. ހަމަ އެފަދައިން މިސާލަކަށް ޖަނަވާރުންތައް، އެތަކެތި ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް އެގޮތަކަށް އެބޭ މާނައަކީ އެތަކެއްޗެއް ނުވެ އުރެދޭނެ. ﷲ ޛިކުރުކޮށް ތަސްބީޙަ ކިޔާކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން އެބަ އެނގޭ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމިއްލަ އިޚްތިޔާރު ދެއްވާފަވާ ބަޔަކީ މި އަޅުގަނޑުމެން އިންސިންނާ އަދި އެފަދައިން ޖިންނިންނާ. އެކަން އިޚްތިޔާރު ދެއްވާފަވަނީ. ހެޔޮ ރަނގަޅު ގޮތުގަ އުޅެން ބޭނުންވާ މީހާ ހެޔޮ ރަނގަޅު މަގު އެބައި. އަދި އެފަދައިން ނުބައި ގޮތުގަ އުޅެން ބޭނުންވާ މީހާ ނުބައި މަގުވެސް އެގޮތަށް އޮތްގޮތަށް. މާނަ އެ ދެބައިވެސް ލައްވާފަ. އެހެންމަ މި އެގޮތަށް ލައްވާ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް ލައްވާފަ. އެހެންމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ކަމަކީ މި ދުނިޔެވީ ޙަޔާތަކީ މި އިމްތިޙާނުގެ ގޯއްޗެއްކަން. އެހެން އިމްތިޙާނެއްކަން، އަސްލު ހަގީގަތުގެ އިމްތިޙާނެއް އިމްތިޙާނަކަށް ވާނީ، އެ އިމްތިޙާނެއްގަ އުނދަގޫ ކަންތައްތަކެއް ވެސް ހުރެގެން. އެހެން ނޫންތޯ؟ މިސާލަކަށް ސްކޫލެއްގަ ނަގާ އިމްތިޙާނެއްގަ ވެސް އެ ހުސް ފަސޭހަ ސުވާލުތަކެއް ހުރެއްޖެއްޔާމު ނޭނގޭނެ އޭގެ ތެރެއިން ކޮބާކަމެއް އަސްލު ރަނގަޅު މީހުންނަކީ އަދި އެފަދައިން އަސްލު މި މިސާލަކަށް ރަނގަޅަށް ފިލާވަޅުތައް ދަސްކުރީ ކޮން ކުދިންނެއްކަމެއް، ފިލާވަޅުތައް ދަސް ނުކޮށް އެކަމަށް އިހުމާލުވީ ނުވަތަ އެކަމާ ފަރުވާކުޑަ ކުރީ ކޮން ކުދިންނެއްކަމެއް ނޭނގޭ. އެހެންމަ އެ އުނދަގޫ ސުވާލުތަކެއް އިމްތިޙާނުގެ ތެރޭގަ ހުރީމާ، އޭރަށް އެނގޭނީ ކޮބާކަމެއް އަސްލު ރަނގަޅަށް ގަދައަޅާ މަސައްކަތް ކުރި ކުދިންނަކީ އެނޫން ކުދިންނަކީ. ހަމަ މިގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކަންކަން މި ވަޒަން ކުރެވެނީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ޙަޔާތުގަސް ލައްވާފަވަނީ މިގޮތުގެ މަތީ. އެކަލާނގެ ޝަރުޢީ، މި އެކަލާނގެ ކައުނީ، ދެތޯ، ކައުނީ ގަދަރުގެ ތެރޭގަ އެކަލާނގެ މިންވަރު ކުރުވާފަ، އެކަލާނގެ އެދިވޮޑިގެން ނުވާ ކަންތައްތައް ވެސް އެކަލާނގެ އެބަވޭ ލައްވާފަ. އެއީ މީސްތަކުން އިމްތިޙާނަކަށްޓަކާ. އެހެން އެކަލާނގެ އެދިވޮޑިގެންވާ ކަމެއް ނޫން އެކަލާނގެއާ އެހެން ފަރާތެއް ޝަރީކު ކުރުމަކީ. މީސްތަކުންގެ ތެރޭ ފިތުނަ ފަސާދަ އުފެއްދުމަކީ، ގަތުލު އާންމުތައް ހިންގުމަކީ، ޒިނޭ ކުރުން، ފާޙިޝް ޢަމަލުތައް ހިންގުން، މި ވައްކަން ކުރުން، ރާބުއިން، މިފަދަ އެންމެހާ ކަމަކީ އެކަލާނގެ އެދިވޮޑިގެންނަވާ ކަމެއް ނޫން. އެހެންވެސް އެކަލާނގެ އެކަންތައްތައް ލައްވާފަ މިވަނީ، މި ކައުނުގަ ލައްވާފަވަނީ އަޅުގަނޑުމެން އިމްތިޙާނަކަށްޓަކާ. އަޅުގަނޑުމެން ތެރެއިން ކޮން ބައެއްތޯ ހެޔޮ ރަނގަޅު ޢަމަލުތައް ކުރަނީ، ނުބައި ފާފަތަކުން ދުރުހެލިވެ އެއްކިބާވަނީ. އޭރުން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ކިޔަމަންތެރިވި އަސްލު މި ދިރިއުޅުމުގެ އަސްލު ބޭނުން ޙާޞިލުވެގެންދާނެ. އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އެހެން އެކަލާނގެ ދިރުމާ މަރުވުން އެކަލާނގެ ލެއްވެވީ، ތިޔަބައިމީހުންކުރެ އެންމެ ހެޔޮ ރަނގަޅު ޢަމަލު ކުރަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކައި. އެހެން މި މަޤްޞަދުގަ އެކަލާނގެ މި އަޅުގަނޑުމެންގެ މި ކާއިނާތު، މި ކައުނު އެކަލާނގެ މި ޚަލްޤު ކުރެއްވެވި. އަޅުގަނޑުމެން ކޮން ބައެއްތޯ؟ އެހެން އެކަން ރަނގަޅަށް ބެލިގެން ދާނީ ސުވަރުގަވަންތަވެރިންނާ ނަރަކަވަންތަވެރިން. އެކަލާނގެ ކިޔަމަންތެރިވާ އަޅުންނާ ކިޔަމަންތެރި ނުވާ އަޅުން. މިކަންކަން ބެލެވިގެން ދާނީ، އިމްތިޙާނު ކުރެވިގެން ދާނީ، ކަނޑައެޅިގެން ދޭނީ، މާނައަކީ އަޅުގަނޑުމެން، މާނައަކީ އިންސާނުންގެ ތެރޭގަ އެނޫން ގޮތެއް އޮވެއްޖެ ކަމުގަ ވަނީނަމަ. މިސާލަކަށް ނުބައިކަމެއް ނެތިއްޖެ ކަމުގަ ވަނީނަމަ، ނުހުންނާނެ ދެއްތޯ މި މާނައަކީ ނުބައި ކަންތައް ކުރާނެ އެއްވެސް މީހަކު. މި އަސްލު އޭގެ މަޤްޞަދު ގެއްލިގެން ދަނީތަ؟ އެހެން ވެއްޖާމަ އެއްކަލަ މަލާއިކަތް ބޭކަލުން ފަދައިން ވާނެ ހުރިހާ އެންމެން. ހަމަ އެއްވެސް ﷲ ސުބްޙާނަހޫ އެއްވެސް ގޮތަކަށް ނޫރެދޭ ބައެއްގެ ގޮތުގަ. އެހެން އެކަލާނގެ އެހެންނަމަސް އަޅުގަނޑުމެންނަށް އެކަލާނގެ މިންވަރު ކުރައްވާފަނީ އަޅުގަނޑުމެންނަށް އަމިއްލަ އިޚްތިޔާރު ދެއްވާފަ، ހެޔޮ ރަނގަޅުކޮށް އުޅުމަށް ބޭނުންވާ މީހުން ހެޔޮ ރަނގަޅުކޮށް އުޅުމަށް، އަދި ނުބައި މީހެއް ކަމުގަ ވަނީނަމަ އޭނައަށް އެކަމުގެ އިޚްތިޔާރު ވެސް އެބަ އެކަލާނގެ ދެއްވާފައި. އެހެންނަމަސް އެކަލާނގެ އެދިވޮޑިގެންވާ ގޮތެއް ނޫން އެއީކީ އަޅުގަނޑުމެންނަކީ ކާފަރުން ގޮތުގަ ވުމެއް، އަޅުގަނޑުމެންނަކީ ނުބައި ފާޙިޝް ޢަމަލުތައް ކުރާ ނުވަތަ ނުބައި މުންކަރާތްތައް ކުރާ ބައެއް ގޮތުގަ ވުމެއް. އެހެން އެކަލާނގެ އިންޒާރު ކުރައްވާފަނީ ރަސޫލުންނާ ނަބީ ބޭކަލުން ފޮނުއްވަވާ، އެކަލާނގެ ފޮތް ބާވާ ލައްވަވާ، މި ހުރިހާ ކަމެއް އެކަލާނގެ މި މާނައަކީ އެބޭކަލުން މެދުވެރި ކުރައްވާ ފޮތްތައް ބާވާ ލައްވާފަ، އެކަލާނގެ ޙުކުމްތައް އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފަނީ އެކަންކަމަށް އަޅުގަނޑުމެން ދުރުހެލިވުމަށް. އެހެން އެކަލާނގެ އެދިވޮޑިގަންނަވާ ކަމެއް ނޫން އެއީކީ އަޅުގަނޑުމެން އެކަންކަމާ ކައިރިވުމެއް އެއީ، އެއީ އިމްތިޙާނަށްޓަކާ ލެއްވިފަ ހުރި ކަންތައްތައް އެއީ. އެހެން އެކަންތައްތަކުން އަޅުގަނޑުމެން ޖެހޭނީ ހަގީގަތުގަ ދުރުހެލިވާން ޖެހޭނީ. މި ހަމަ ވަރަށް ގިނަ މިފަދަ ސުވާލުތައް އަސްލު ބައެއް ފަހަރު އެބައާދޭ. ކީއްވެތޯ މިސާލަކަށް ބަލިމީހުން ލައްވާފަ ވަނީ. ދެއްތޯ މިވެސް ވަރަށް ގިނަ ޝައްކުތައް ކުރާ ކަމެއް. އެއީ އަޅުގަނޑު ކާއިނާތު އެހެން ނޫނީ މިގޮތަކަށް ނޯންނާނެ. ބަލިމީހުން ނެތިއްޔާ ކިހިނެއްތޯ ޑޮކްޓަރުން ތިބޭނީ. އަދި އެފަދަ ހުރިހާ އެންމެންނަކީ މުއްސަނދިން ކަމުގަ ވެއްޖެއްޔާމު، ކިހިނެއްތޯ އަޅުގަނޑު ތަނެއްގަ މަސައްކަތް ކުރާނެ މީހަކު ހޯދާނެ. އަޅުގަނޑު ދިރިއުޅުން ނޯންނާނެ މިގޮތަކަށެއް. އެހެން ކޮންމެ މީހަކީ މުއްސަނދިއެއް ވެއްޖެއްޔާމު، މާނައަކީ އެއްގޮތަކީ އަޅުގަނޑުމެން ޖެހޭނެ ހުރިހާ ކަމެއް ކުރަން ދަންނަ މީހަކަށްވާން. އެކަމަ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ބޭނުންތެރިކަމާ، އެކަކު އަނެކަކުގެ ފައިދާ ހާސިލް ކުރެވެން މި އަންނަނީ، އަޅުގަނޑުމެން އެކަންކަމަކަށް ބައެއް ފަހަރަކަށް ނުކުޅަދާނަވާތީ، މާނައަކީ ކަންކަން ކުރަން ނޭނގޭތީ އެބަޖެހޭ މަސައްކަތު މީހަކު ހޯދަން. އެ މިކަންކަން މި ގުޅުން އެކަލާނގެ މި ކާއިނާތުގަ ލައްވާފަ ވަނީ މިފަދަ ކަންކަމުގެ ތެރެއިން ލާފައި. އެހެން އެކަންކަމުގެ ޙިކްމަތްތައް އެކަލާނގެ އެބަވޭ ލައްވާފަ. ހަމަ ވަރަށް މުހިއްމު ސުވާލުތަކެއް. އެހެންނަމަވެސް ހަމަ އެއީ ޤަޟާ ޤަދަރާ ގުޅުންހުރި ކަންތައްތަކެއް. އެ ކަންތައްތަކަކީ އެއީ ހަމަ ޖަވާބު ހޯދީމަ އިރާދަކުރެއްވިޔާ އެކަންކަމުގެ ހުންނަ ހަމަ ކަންކަން އެނގި އަދި އެފަދަ ބޮޑަށް އެ އީމާންތެރިކަން ހަމަ އިތުރު ވެގެންދާނެ އެފަދަ ސުވާލުތަކަށް ޖަވާބު ލިބުން. ޝުކުރިއްޔާ ޝޭޚް. ޝޭޚް، އަޅުމެންނަށް މި ވަރަށް ގިނަ ސުވާލުތައް ލިބިފަ. އަދި އަޅުމެންގެ ޕްރޮގްރާމް ވެސް ވަރަށް ވަގުތު ކުޑަތަންވެފައިވާތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ވިޔަސް ކުރުކޮށް ޖަވާބު ދެއްވުން. ޝޭޚް، ދެން އަޅުމެން ލިބިފައިވާ ސުވާލަކީ، އަންހެނުން މޭކަޕް ކުރުމަކީ ޙަރާމް ކަމެއްތޯ؟ އަންހެނުން އަސްލަކީ މޭކަޕް ކުރުމަކީ މިސާލަކަށް މޭކަޕް ކުރުން މިސާލަކަށް އެ ހުއްދަ ކަމެއް. ނޫންތޯ؟ މާނައަކީ އަންހެނުން ބަލާ ހުއްދަ ކަމެއް. އެހެންނަމަވެސް މިސާލަކަށް އެ ކަމަކީ މިސާލަކަށް ބުނާނަމަ މީހަކު އޭނާގެ ފިރިމީހާ ކުރިމަތީ ނުވަތަ އޭނާގެ މަޙްރަމުންގެ ކުރިމަތީގަ ރީތިވުމަކީ އެއްކަމެއް. އެހެންނަމަވެސް އެ މޭކަޕް ކޮށްގެން މިސާލަކަށް މަގުމައްޗަށް ނުކުތުމާ އަދި އެފަދައިން އެހެން ފިރިހެނުންނަށް އެ ޒީނަތްތެރިކަން ފާޅުކުރުމާ މިފަދަ ކަންކަމަކީ އެއީ ހުއްދަ އަނެއް ޝަރުޢީ ގޮތުން ހުއްދަވާނެ ކަމެއް ނޫން. އެކީމަ އަނެއް މޭކަޕް އޭގެ ޒާތުގަ ޙަރާމް ވަނީއެއް ނޫން. އެކީ އެހެންނަމަވެސް އެ ކުރެވޭ ގޮތެއްގެ ސަބަބުން ހުއްދަ ނުވުން މި އަންނަނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، އެކަލާ ބަޔާން ކުރައްވާފަނީ، ولا يبدين زينتهن. އެކަލާނގެ ބަޔާން ކުރައްވާފަނީ، އެކަނބަލުންގެ ޒީނަތްތެރިކަން ފާޅު ނުކުރާށޭ. މާނައަކީ ހިލޭ ފިރިހެނުންނަށް އެފަދަ އެއީ، އެ ހިތުގަ ބަލިމަޑުކަން ވާ މީސްމީހުން ނޫންތޯ އެކަމަށް ފާރަވެރި މާނައަކީ ނުބައި ކަންތައްތަކަށް މަގުފަހި ވެގެންދާނެ ކަމެކޭ އެފަދަ ކަންކަމަކީ. އެހެންވީމަ މޭކަޕް ކުރުން އެއީ ހަމަ މީހާ މިސާލަކަށް މީހެއްގެ ފިރިމީހާ ކުރިމަތީގަ ނުވަތަ މަޙްރަމުންގެ ކުރިމަތީގަ، ދަރިންގެ ކުރިމަތީގަ އެހެން ކަމުގަ ވަނީ ނަމަ އެ ހުއްދަ ކަމެއް. ޝުކުރިއްޔާ. ޝޭޚް، ދެން އަޅުމެންނަށް ލިބިފައިވާ ސުވާލަކީ، އިންނާނަމޭ ބުނެ ވަޢުދުވެފަ، ވަޢުދާ ޚިލާފުވުމަކީ ކިހާވަރެއްގެ ކަމެއްތޯ؟ އަދި އެކަމުން އެ ހުވާ ކުރި ފަރާތަށް ކަންތައް ކުރަން ވާނީ ކިހިނެއްތޯ؟ މިހާރު ފުރަތަމަ އަނެއް ސުވާލުގެ އެބަ ދެ ކަމެއްގެ ވާހަކަ. އެއްކަމަކީ ވަޢުދު، އަނެއްކަމަކީ ހުވާގެ ވާހަކަ އެބަ. ސުވާލަކީ މީގަ ކޮންކަމެއްތޯ ކުރީ، ވަޢުދެއްތޯ ވީ ނުވަތަ ހުވާތޯ ވީ؟ ވަޢުދު ވެއްޖެ ކަމުގަ ވަނީ ނަމަ މާނައަކީ މި ބުނަނީ ތިމަންނަ ކައިވެނި ކުރާނަމޭ އެގޮތަށް އެމީހަކު ބުނަނީ. އެ އަސްލު ވަޢުދުތަކެއް ވުމަކީ. ހުވާ ކުރުމަކީ މީ ﷲ ގަންދީފަ ހުވާ ކުރުން. މިސާލަކަށް ﷲ ގަންދީފަ ބުނަނީ ތިމަންނަ ކައިވެނި ކުރާނަމޭ އެގޮތަށް ބުނުން. ވަޢުދެއް ވެއްޖެ ކަމުގަ ވަނީ ނަމަ އަސްލު ހަގީގަތުގަ ވަޢުދާ ޚިލާފުވުމަކީ އެއީ މި އެކަން އެގޮތަށް ވެއްޖެ ކަމުގަ ވަނީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެކީ މާނައަކީ އެއްވުރެން މަސްލަހަތު ރަނގަޅު ގޮތެއް ހެޔޮ ގޮތެއް އޮވެގެން ނޫނިއްޔާމު އޭނަގެ ވަޢުދު ނުވާނެ އުވާލައިގެނެއް. މާނަ އެއްވުރެން ރަނގަޅު ގޮތެއް އޭނަ އޮވެއްޖެ ކަމުގަ ވަނީ ނަމަ ނޫނީ ނުވަތަ މަސްލަހަތު އެންމެ ބޮޑަށް އޭގަ މާނަ ތަންދެނީ އެ ވަޢުދު އުވާލަން ކަމުގަ ވަނީ ނަމަ، އަދި ދެފަރާތަށް ވެސް އެކަމުގަ އެންމެ ރަނގަޅު ހެޔޮ ގޮތަކީ އެއީ އެ ވަޢުދު އުވާލުން ކަމުގަ ވަނީ ނަމަ، މާނަ އުވާލެވިދާނެ. އަދި އެފަދަ އެއްވެސް ކައްފާރާއެއް އިތުރު ކަމެއް ދޭކަށް ނުޖެހޭނެ. އެހެނަސް އާންމު ގޮތެއްގަ ވަޢުދުތައް އުވާލުމަކީ މުނާފިޤުންގެ ސިފަތަކުގެ ތެރެއިން ސިފައެއް ގޮތުގަ އަނެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ ސިފައެއް އެ ވަޢުދުތައް އުވާލުމަކީ. ދެން ހުވާކޮށްފި ކަމުގަ ވަނީ ނަމަ، އެ ހުވާ ވެސް މިސާލަކަށް އުވާލާ ކަމުގަ ވަނީ ނަމަ، އެތަ އުވާލާ ކަމުގަ ވަނީ ނަމަ، އެބައާދޭ ކައްފާރާ ދޭން. އެހެން ހުވާކޮށްފަ، ﷲ ގަންދީ ހުވާކޮށްފަ އެގޮތަށް ކުރާ މި ހުވާ ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ހުވާ އުވާލާ ކަމުގަ ވަނީ ނަމަ ޖެހޭނެ އޭނަ ކައްފާރާ ދޭން ޖެހޭނެ. އެހެންވީމަ ކައްފާރާ އެބައާދޭ އެކަމުގަ، އެކަން ވެސް ބިނާވާނެ މި ބުނާހެން އޭގެ މަސްލަހަތު އެންމެ ރަނގަޅީ ކޮން ގޮތަކަށްތޯ؟ އެ ކައިވެނި ކުރުންތޯ ނުވަތަ ދެފަރާތަށް އެންމެ މަސްލަހަތު ގޮތަކީ އެއީ ކައިވެނި ނުކުރުންތޯ؟ މި ގޮތުގެ މައްޗަށް ބިނާވެގެން އެ ކަންކަން އަންނާނެ. ދެން ކުރިން ބަޔާންވެދިޔަ ގޮތަށް ވަޢުދެއް ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ވަޢުދު އަދި އުވާލި ކަމުގަ ވީ ނަމަވެސް، އޭނާ އެ ކައްފާރާއިން އެއްޗެއް ދޭކަށެއް ނުވެއްޖެހޭނެ. އެހެންނަމަވެސް ފާފަވެރިވެދާނެ ކަމަކާ ނުލާ ވަޢުދެއް އުވާލާ ކަމުގަ ވަނީ ނަމަ. އަދި އެފަދަ ނުބައި ސިފައެއް އެއީ. އަދި ހުވާކޮށްފި ކަމުގަ ވަނީ ނަމަ، ހުވާ އުވާލާ ކަމުގަ ވަނީ ނަމަ، އެކަމުގެ ކައްފާރާ ދޭންޖެހޭނެ. ހުވާ އުވާލަނީ މިސާލަކަށް، ޝޭޚް ތި ފާހަގަކުރެއްވި މިސާލަކަށް އެއީ، މި އެއީ ރަނގަޅު ގޮތް ކަމުގަ ވެއްޖެއްޔާ، އޭރުން ވެސް ހަމަ ޖެހޭނެތޯ މި ކައްފާރާ ދޭން؟ ކައްފާރާ ދޭން ޖެހޭނެ. އޭނަ އެ ހުވާ ކޮށްފިއްޔާމު އެ ހުވާ އެއީ އަނެއްކޮޅު އެ ރަނގަޅު ގޮތް ކަމުގަ ބެލެވުނަސް މާނަޔަކީ ވިޔަސް މާނަޔަކީ އޭނަ މައްޗަށް އޮތީ ހުވާ އުވާލުމަށްފަހުގަ އެ ކައްފާރާ ދޭން. އެއީ ހުވާ ކުރީތީ އިންނަ ކައްފާރާ އިންނާނެ. އެ ހުވާޔާ ޚިލާފުވާތީ. އެ ރަނގަޅު ނުރަނގަޅު މައްޗަކަށް ނޫން. އެ ރަނގަޅު ނުރަނގަޅު މައްޗަށް ބިނާކޮށްފަ ހުވާ އުވާލަނީ. އެހެނަސް ހުވާ އުވާލީތީ އޭނަ ކައްފާރާ ދޭން މި އަންނަނީ. ޝުކުރިއްޔާ ޝޭޚް. ޝޭޚް، ދެން އަޅުމެންނަށް ލިބިފައިވާ ސުވާލަކީ، އެފްބީގަ ހުންނަ އަންހެނުންނާ ފިރިހެނުން ލަވަ ޖަހާ ނަށާފަ ހުންނަ ވީޑިއޯ ޝެއާ ކުރާ މީހާ ފާފަވެރިވާނެތޯ؟ އަދި އޭނާ ޝެއާ ކުރާ ވީޑިއޯ ބަލާ މީހުންގެ ފާފައިން ބައެއް އޭނާޔަށް ލިބޭނެތޯ؟ އަދި ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މިހާރު ވަރަށް ބޮޑަށް އަށަގެންފަވާ އަސްލު ކަންތައްތަކެއް، ހާއްސަ ގޮތެއްގަ ޓިކްޓޮކާ މިފަދަ އެއްޗެހިގަ ވަރަށް ބޮޑަށް އެބަ ޝަރުޢީ ގޮތުން ހުއްދަ ނޫން ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހިނގާ. އަންހެން ފިރިހެނުން ފިރިހެނުންގެ ހެދުން އަޅައިގެން، ނުވަތަ މި އަންހެނުން ފިރިހެނުން ހެދުން އަޅައިގެން، އެތަ މިގޮތުގެ މަތީގަ އެފަދަ ކަންކަން އެބަ ކުރޭ، ތަފާތު ލަވަތަކަށް ނަށާ، އެފަދަ ކަންކަން އެބަ ކުރޭ، މިއުޒިކާ އެފަދަ އެއްޗެހި އެގޮތަށް ޝެއާކޮށް އެފަދަ ކަންކަން ކުރުމަކީ އެއީ އެ މީހުން އެ ކުރާ މުންކަރާތްތަކުގަ ބައިވެރިވުން ކަމުގަ ވެގެންދާނެ. މި އަނެއް އެކަމުގަ ބައިވެރިވެ އަދި އެފަދަ އެކަން ފެތުރުން ކަމުގަ ވެގެންދާނެ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، އެކަލާނގެ ބަޔާންކޮށްދެއްވާފަނީ، "وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان." އެކަލާނގެ ވަޙީ ކުރައްވާނީ ހެޔޮ ރަނގަޅު ކަންތައްތަކުގަ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެހީތެރިވެ ވާގިވެރިވުމަށް، ތަޤްވާވެރިވުމާ، ހެޔޮ ކަންތައްތަކުގަ އެކަކު އަނެކަކަށް އެހީތެރި ވާގިވެރިވުމަށް. އެހެންނަމަވެސް ފާފަވެރިވުމަށާ، އަދި މިފަދަ މުންކަރާތްތަކާ، މިފަދަ މިހާ ކަމެއްގައި އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެ ވާގިވެރި ނުވުމަށް. އެހެން އެގޮތަށް އެފަދަ އެއްޗެހި ޝެއާކޮށް، އެ އެއްޗިއްސަށް ލައިކުކޮށް، އެފަދަ ކަންތައްތައް ކުރުމަކީ، އެފަދަ ކަންކަން ކުރާ މީހުންނަށް ލިބޭ ހިތްވަރެއް އަސްލު އެއީ. ހަމަ އެގޮތަށް އެ އެއްޗިހި ހަގީގަތު ބެލުމަކީ ވެސް އެގޮތަށް ވާނެ ކަމެއް. އެއީ ގިނަ ފަހަރަށް މި ފޭސްބުކް އެއްޗިން އެބަ އާދެ، މިސާލަކަށް ބެލީމަ އެބަ ބައެއް ފަހަރަށް އެބަ ލާރިވެސް އެބަ ލިބޭ ތަން އެބަ އާދެ. އަދި މިފަދައިން އޭނަގެ ވީޑިއޯތައް ގިނައިން ބަލާ ވަރަކަށް އެކަމުގެ އޭނަ، މާނައަކީ އޭނަގެ ވީޑިއޯތައް އެހެން މީހުންނަށް ފެނުމުގެ ޗާންސް ވެސް އެބަ ބޮޑުވޭ. އެފަދަ ބައިވަރު ކަންތައްތަކެއް އޭގެ ތެރޭގަ އެބަ އާދެ. އެހެން އެފަދަ ކަންކަމުން އަސްލު ދުރުވުން މި އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ. މަޖަލަށްވިޔަސް އެފަދަ ކަންކަން އަސްލު ކުރުމަކީ އެއީ ހަމަ އޭގެ ސަބަބުން ފާފަ ހަމަ ލިބޭނެ. އެފަދަ ނުބައި ކަމެއް އެހެން، ޔަޢުނީ އޭނަގެ ސަބަބުން އެހެން މީހުންނަށް އެ ވީޑިއޯތައް ފެނި އެފަދަ ކަންކަން ވާކަމުގަ ވަނީނަމަ. ޝުކުރިއްޔާ. ޝޭޚް، ދެން ލިބިފައިވާ ސުވާލަކީ، މީހަކު ސިހުރު ހަދާފަ ހުރި ކަމަށް ހީކުރުމަކީ މައްސަލައެއްތޯ؟ މި ސިހުރު ހަދާ ކަމަށް މިސާލަކަށް މީގަ ހަމަ އަޅުގަނޑުމެންގެ މީގެ މައުޟޫޢާ ވަރަށް ބޮޑަށް ހަމަ އެބަ ގުޅޭ. ކުންހީގެ މައްސަލަތަކެއް އަސްލު މި އަންނަނީ. މާނަ ކުންހީ މި އަންނަނީ ޔަގީން ނުވާ ކަންކަމުގަ ވުން. މީގަ އެބަ އާދެ މިސާލަކަށް ސިހުރަށް ބަލާލާއިރުގަ ބައެއް ހާލަތްތަކުގަ އެބަ އެނގޭ ކާކުކަން ހެދީ. ބައެއް ފަހަރަށް ސިހުރު ހެދި މީހާ އަމިއްލައަށް އައިސް ބުނޭ ތިމަންނަ ސިހުރު ހެދީމޭ. ނުވަތަ އަނެއްބައި ފަހަރަށް އެބަ މިސާލަކަށް މި ޒަމާނުގަ ވެއްޖެއްޔާމު ބައެއް ފަހަރަށް މިސާލަކަށް ސީސީޓީވީ ކެމެރާ އެއްޗިހި ބަހައްޓާފަ ހުންނައިރުގަ އެބަ ފެނޭ މިސާލަކަށް ދަންވަރު ގަޑީގަ އައިސް ބައެއް އެއްޗިހި ފެނާ އެއްޗިހި ނުވަތަ އެފަދަ އެއްޗިހި ބައެއް އެއްޗިހި އަޅާތަން އެބަ ފެނޭ. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ އެއީ ވަރަށް ބޮޑު، އަނެއް، މި ޔަގީންކަމެއް އެ ލިބެނީ އެފަދަ މީހަކު އެކަން އަސްލު ކުރަނީ ކަމަށް. އެހެން އެގޮތަށް ސީދާ ޔަގީން ވާންޖެހޭ. ދެން މި އޮންނަނީ ޝައްކުވާ ހާލަތްތައް. އެހެން ޔަގީން ވެއްޖެ ކަމުގަ ވަނީނަމަ ހިސާބުން އެކަންކަން ހައްލު ކުރުމަށްޓަކާ އެ ކުރަންޖެހޭ ކަންތައްތައް ކުރަންޖެހޭނެ. މީހަކަށް ނަސޭހަތް ދީގެން ރަނގަޅު ނުކޮށްފި ކަމުގަ ވަނީނަމަ އަދި ކަމާބެހޭ ފަރާތަށް އެންގުމާ މިފަދަ ކަންކަން އަންނާނެ. އެހެންނަމަވެސް މީގަ ވިސްނާލަންޖެހޭ ކަމެއް އެއީ އަމިއްލަޔަށް ޝަރުޢީ ގޮތުން ހުންނަ ޙުކުމްތައް ތަންފީޒު ކޮށްގެނެއް ނުވާނެ. އެއީ އެކަންކަން ކަނޑައެޅިފަ ވަނީ ވަކި ފަރާތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެކަންކަން މި އެކަލާނގެ ލައްވާފަ ވަނީ. ބައެއް ފަހަރަށް އެބަވޭ ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރި ކަމެއް ސިހުރަކީ. ވަރަށް ވޭނުގަ ވަރަށް ގިނަ އާއިލާތައް އެބަ އުޅޭ. އެހެންވީމަ ބައެއް ފަހަރަށް އެކަ ހިތްދަތިވެގެން ގޮސް އެ ސިހުރު ހަދާ ކަމަށް ޝައްކު ކުރެވޭ މީހާ އެބަ އޭނަގެ އަގަ ތަޅާ، ނުވަތަ އޭނަ ގެއްލުން ދީ އެފަދަ ކަންކަން ވެސް އެބަ ކުރޭ. އެހެންވީމަ މިކަންކަމުގަ އަޅުގަނޑުމެން ބަލަންޖެހޭނެ އެފަދަ، މާނައަކީ އެފަދަ އުގޫބާތެއް ނުވަތަ އެފަދަ ކަމެއް އަސްލު ދީނުން އައިސްފަވަނީ ޝަރުޢީ މަރުޙަލާ ތަކުން ކަޑައްތުކޮށްގެން ނޫނިއްޔާ މިފަދަ ކަމެއް ކުރެވިގެން ނުވާނެ ކަމަށް ހަވާލުވެގެންވާ ފަރާތްތައް މެނުވީ. އެއާ ޚިލާފު ދެން އެކަމަ އެފަދަ ފަރާތެއް އެނގޭ ކަމުގަ ވަނީ އެފަދަ ފަރާތަކާ މެދުގަ ދެން އޮންނާނީ އެމީހާ ނަސޭހަތްތެރިވުން. އަދި ނަސޭހަތްތެރިވެގެން އެކަން ނުކުރާ ކަމުގަ ވަނީ ނަމަ، އެމީހާ އެކަންކަން ހުއްޓުވުމަށްޓަކާ ދެން ކުރެވެން އޮތް ކަންކަމަކީ ކޮބާތޯ ބަލާ އެކަންކަމުގަ ހިފުން އޮތީ އެކަންކަމަށް. ދެން ކުރިން ބަޔާންވެދިޔަ ގޮތަށް ތަފާތު މިސާލަކަށް ސިހުރު، މި މިސާލަކަށް ހުވަފެނުން ފެނިގެން ނުވަތަ ކޮންމެސް ފާލު ބަލާ މީހެއް ކައިރިއަށް ގޮއްސަ މިވެނި މިވެނި މީހެކޭ ކަންތައްތައް ކުރީ. ނުވަތަ އަނެއްބައި ފަހަރު ރުގިޔާ ކުރާއިރެއްގަ އަންނަ ޖިންނިއަކު ނުވަތަ ޝައިޠާނަކު އައިސް ބުނެދާނެ، މިސާލު މިވެނި މީހެކޭ ހަދަނީ. އެފަދަ ކަންކަން ވެއްޖެ ކަމުގަ ވަނީނަމަ އެއީ އެ ކަންކަން އަސްލު އެ ވާހަކަތައް ނުވާނެ ތެދުކޮށްގެނެއް. ދެން އެހެންނަމަވެސް ބެލުން އަނެއް އޮތްކަމެއް މިސާލަކަށް އެ ޝައްކު ކުރެވޭ މީހެއް ހުރެދާނެ. އެހެން ވެއްޖިއްޔާމު ޝައްކު ކުރެވޭ ކަމުގަ ވަނީނަމަ އެކަމަށް އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް އަޅަންޖެހޭނެ. އެއްވެސް ހާލެއްގަ އޭނަ އެކަންކަން ކުރީކަމަށް ސީދާ ޔަގީންކޮށް އެފަދަ ކަންކަން ކުރުމަކީ އެއީ އަދި އެފަދަ ވާހަކަތައް ގޮތަށް ޔަގީން ނުވާ ހާލުގަ ދައްކާ ހެދުމަކީ އޭގެ ސަބަބުން ބޮޑެތި ފިތުނަ ފަސާދަތައް ކުރިމަތިވެގެން އަންނާނެ ކަމަށް. އަދި ޝައިޠާނުން އަސްލު ބޭނުންވާ ކަންތައްތައް އަސްލު ވެގެން އެ އަންނަނީ އެމީހުން ބޭނުންވާ އަޅުގަނޑުމެން ތެރޭގަ އަދާވާތްތެރިކަމާ ރުޅިވެރިކަން ފެތުރުން. ޝުކުރިއްޔާ ޝޭޚް. ޝޭޚް، ދެން ލިބިފައިވާ ސުވާލަކީ، މީ އަޅުން ހީވަނީ ކުރިން ވެސް މި ސުވާލަށް މި ޖަވާބު ދެވިފަ ކަންނޭނގެ، އެކަމް ކުރުކޮށް ޖަވާބު ދެއްވާ އަޅުގަނޑު ބަލައި. ދެން މީހެއްގެ ޢަމަލުތައް ހުންނަ ގޮތުން އޭނާ މެދު ވެސް ނުބައިކޮށް ހީކުރެވިދާނެތޯ؟ އަދި މީހަކު ހުންނަ ޢަމަލުތަކާ ގުޅޭ ގޮތުން މީހަކާ ދޭތެރޭގަ ހީކުރެވިދާނެ. އެކަމަކު އެ ހީކުރުން ހީކުރަނީކީ އެއްވެސް ހާލެއްގަ އަނެއްހެން ހީކުރަނީ އެއީ އޭނަގެ ސަބަބުން އޭނަގެ ނުބައިކަމުން ރައްކާތެރިވުމަށްޓަކާ. ކުރީގެ ބަޔާން މިސާލަކަށް ވައްކަން ކުރާ މީހެއް އޭނަޔާ މެދުގަ މާނައަކީ އޭނަ މިސާލަކަށް ފިލަފިލާ ތަނަކަށް ވަންނަ ކަމުގަ ވަނީނަމަ، އެބަ ވިސްނަން އެބަ ޖެހޭ ދެއްތޯ އޭނައަކީ. ނުވަތަ މި އެފަދަ މީހަކު އޭނަ ހުންނަނީ ގޭ ކައިރީގަ. އެހެން ވެއްޖިއްޔާ މިފަދަ ހީކުރުންތައް އެ އަތުވެދާނެ. އެހެން އަދި އަންނަން ވެސް އެބަޖެހޭ އެއީ އޭނަގެ ނުބައިކަމުން ރައްކާތެރިވުމަށްޓަކާ. އެހެން ވެއްޖިއްޔާމު ގޮއްސަ އެގޭގެ ވެރި މީހެއް ކައިރި ބުނެވިދާނެ އޭނަ އެ އަނެއް މި މިސާލު ބުނާނަމަ އެވެނި މިވެނި މީހަކު އެބަހުއްޓޭ ގޭ ދޮރުމަތީގަ. އަނެކާ ކިހިނެއް ވެފަ ބާވައޭ އޭނަ އެހެރީ އޭނައަކީ މިފަދަ މިފަދަ ކަންކަން ކުރާ މީހެކޭ. އެގޮތަށް ޔަގީންވާ ކަމުގަ ވަނީ ނަމަ، އެފަދަ އޭނަގެ ނުބައިކަމުން ރައްކާތެރިވުމަށްޓަކާ އެފަދަ ހީއެއް ކުރެވިދާނެ. ޝޭޚް، އަޅުމެންގެ ޕްރޮގްރާމް ނިންމާލަން މިވަނީ ވަރަށް ކުޑަ ވަގުތުކޮޅަކަށް ވެފަ. އަޅުގަނޑު ފަހު ސުވާލެއް ގޮތުން ސުވާލެއް ކޮށްލާނަން. މި ކުށްހީ ކުރުމުގެ ސަބަބުން ވަރަށް ތަފާތު ފިތުނަ ފަސާދަތައް އެބަ އުފެދިގެން. އެހެންވީމަ މި ފިތުނަ ފަސާދަތަކީ ކޮބާތޯ؟ އަދި މި ކަންކަމުން މި ކުށްހީ ކުރުމުން ދުރުހެލިވާނެ ގޮތްތަކަކީ ކޮބާތޯ؟ އަދި ކުށްހީ ކުރުމުން ވަރަށް ގިނަ ނުބައި އަޚްލާގީ ސިފަތަކަށް މީހާ ހުޅުވާދޭ ކަމެއް އެފަދަ ކުށްހީ. އޭގެ ސަބަބުން އެބައާދޭ މިސާލަކަށް ޖާސޫސް ކުރުން އެބައާދޭ. އެއީ އޭގެ ސަބަބުން ހުޅުވޭ ކަމެއް. ހަމަ އެގޮތަށް އެބައާދޭ ހަސަދަވެރިވުން އެބައާދޭ. މީހުންގެ ކަންކަމާ ފާރަލާ، ދެން ކުރިން ހަމަ ދިޔަ ހަމަ ޖާސޫސް ނުވަތަ ނުބައި މީހުންނާ މެދު ތެރޭގަ ނުބައި ހީކުރުންތައް ހީކުރެވުން އެބައާދޭ. މީހުންނަށް ލިބިފާ ހުންނަ ނިޢުމަތްތައް ބައެއް ފަހަރު ފިލާދިޔުމަށް އެބަ އެދެވޭ، އެއްވެސް ހައްގުން ކަމަކާ ހަމަ ނުލާ އެފަދަ ކަންކަމަށް އެބަ އެދެވޭ. މިފަދަ ކަންކަން މީހާ ނުވަތަ އޭގައަކީ ހަމަ މި ބުނާނަ ރުޅިވެރިކަމާ، ޢަދާވާތްތެރިކަމާ، މިފަދަ ކަންކަން އަށަގަނޭ އެބަ ކުށްހީގެ ސަބަބުން. މި އޭގެ ސަބަބުން އަސްލު ނުބައި ކަންތައްތަކެއް އަސްލު އަށަގަންނަ ކަމެއް، ހާއްސަ ގޮތެއްގަ އިންސާނުންގެ ތެރޭގަ މި އުފެދޭ އަދި ކުށްހީތައް. ދެން ﷲ އާ މެދުގަ ކުށްހީތައް ފެތުރު މާނައަކީ މީހާ ކުރުމަކީ އޭގެ ސަބަބުން މީހާ ދީނުން ބޭރުވުމުގެ ސަބަބުން ﷲ ގެ ރަޙްމަތުން މީހާ ދީނުން ބޭރުވެގެން ވެސް އޭގެ ސަބަބުން ހިނގާދާނެ ހަމަ މި އަދި ކަމެއް އެފަދަ ކަންކަމަކީ އެއީ. އެހެންވީމަ، އަސްލު ހަގީގަތުގަ އެކަމުން ދުރުވުމަކީ އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް، އެކަންކަމުން ދުރުވާނެ ސަބަބުތަކުގެ ސިފަން އެބަ ޖެހޭ. އެހެންވީމަ، އެގޮތަށް އެކަން ރަނގަޅުވުމަށް ނުވަތަ އެފަދަ ކުށްހީތަކުން ސަލާމަތްވުމަށްޓަކާ ކުރަންޖެހޭ އެއްކަމަކީ އެއީ، ކުށްހީއަކީ އަންނާނެ އެއްޗެއް. އިންސާނުން ވީމަ އަންނާނެ. އެހެންނަމަވެސް މީގަ އަސްލު ކުށްހީ އޭގެ ނުބައި އަސަރުތައް މި ކުރަނީ އެގޮތަށް އޭނަ ގަބޫލު ކުރަން ފަށާ ހިސާބު. އެ އަސްލު މީ އޭގެ ސަބަބުން އެ ގެއްލުންތައް އަންނަ ހިސާބަކީ. އެހެންނަމަވެސް އިންސާނެއް ވެއްޖެއްޔާ ހަމަ ކުށްހީތައް އަތުވެދާނެ. އެހެން ދެން އަނެއް ކަމަކީ އެއީ، އެކަމުން ސަލާމަތްވުމަށްޓަކާ އަނެއް ކަމަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ބަޔާން ކޮށްދެއްވާ ނުވަތަ އެކަލާނގެއާ މެދުގަ އަޅުގަނޑުމެން ހެޔޮ ރަނގަޅުކޮށް އަޅުގަނޑުމެން ހީކުރުން. ﷲ އާ މެދުގަ އެފަދަ ކުށްހީތައް ފިލާގެންދާނެ އެފަދަ ކަންކަން އަޅުގަނޑުމެން އަނެއް އެކަލާނގެއާ ހެޔޮ ރަނގަޅުކޮށް ހީކުރުމާ، އަދި އެފަދަ ދީނުގެ ކަންކަން އުނގެނި ދަސްކުރުން. އެއީ އޭގެ ސަބަބުން އެފަދަ ﷲ އާ މެދުގަ، ނަބިއްޔާ މެދުގަ، އިސްލާމް ދީނާ މެދުގަ ހުންނަ ކުށްހީތައް ފިލުމުގެ އެންމެ މުހިއްމު އެއް ސަބަބުތައް އެއް ސަބަބަކީ އެއީ. ހަމަ އެގޮތަށް މީގެ ތެރޭގަ އެބައާދޭ މި ކުށްހީތައް އުފެދޭ ކަހަލަ މި ސަބަބުތައް ދުރުކޮށްލުން. މިސާލަކަށް އޭގެ ވަރަށް، ވަރަށް ފުރިހަމަ މިސާލެއް އައިސްފައި، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްފަހަރު އެކަލޭގެފާނު އިޢުތިކާފަށް އިންނަވަނިކޮށް، އެކަލޭގެފާނު އިޢުތިކާފު އިންނަވާއިރު ވަރަށް ގިނައިން ވަޑައިގަންނަވާ އެކަލޭގެފާނުގެ އަދި އަނބިކަނބަލުން ޞަފިއްޔާ އަދި ރަޟިޔަﷲ ޢަންހާ ވަޑައިގެން އެކަލޭގެފާނު އަރިހުގަ އަދި މި އަދި މަޑުކުރައްވާ ހައްދަވާ. ދެން އެ ޒަމާނަކީ މި ކަރަންޓު ހުންނަ ޒަމާނެއް ނޫން، އަލިކަމެއް ނޫން، މިސްކިތް ތެރޭގަވެސް މާބޮޑު އަލިކަމެއް ނުހުރޭ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ މާނަ އަނބިކަނބަލުން ޞަފިއްޔަތުގެފާނާއެކީ ހުންނަވަނިކޮށް ދެ ޞަޙާބީ ބޭކަލުން ފެނިވަޑައިގަންނަވާ އަނދިރިގަނޑު ތެރޭ. ދެން އެ ދެ ބޭކަލުން ވަރަށް އަވަހަށް ހިންގަވާލެއްވި. މާނައަކީ އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވީހާވެސް އެ ތަނުން ދުރުވެވަޑައިގަތުމަށްޓަކާ އެ ބޭކަލުން މަސައްކަތް ކުރެއްވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ބޭކަލުންނަށް ގޮވާލެއްވުމަށްފަހުގަ ބަޔާން ކުރެއްވެވީ މީ ތިމަން ކަލޭގެފާނު އަނބިކަނބަލުން މި އަދި ޞަފިއްޔާ ބަޔާން ކޮށްދެއްވި. ދެން ޞަޙާބީ ބޭކަލުން މާނަ ބަޔާން ކުރެއްވި، ސުބްޙާނަﷲ، މާނަ ކަލޭގެފާނު ތި ވާހަކަ ވެސް ތި ބަޔާން ކުރެއްވީތޯ، ތިމަންމެން މާނަ ކަލޭގެފާނާ ދޭތެރޭ ނުބައި ހީކުރުމެއް އަދި ހީ ނުކުރަމޭ. އެހެނަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރެއްވެވީ، ޝައިޠާނާ އަބަދުވެސް އިންސާނާ ނުވަތަ އާދަމުގެ ދަރިޔާގެ ހަށިގަނޑުގަ ދައުރުކުރޭ ލޭ ދައުރުވާ ފަދައިން. އެހެންވީމަ ތިމަން ކަލޭގެފާނު ބިރުފުޅު ވަޑައިގަތީއޭ، ޝައިޠާނާ އެފަދަ ނުބައި ކަމެއް ތިބާ، މާނައަކީ މި މާނައަކީ ތިޔަ ދެ ބޭކަލުންގެ ހިތަށް އަދި ވައްދުވަފާނެތީ. މާނައަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެން އަންހެނަކާ އެކީގަ ހުރިއޭ އެފަދަ ވިސްނުންތަކެއް ޝައިޠާނާ ވައްދުވައިދީފާނެ ކަމަށް. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ދޭހަވާ ކަމަކީ އެއީ އެހެން މީހުންނަށް ކުށް ހީ ކުރެވޭ ކަހަލަ ހާލަތްތަކުން މީހާ ދުރުހެލިވުން. އެފަދަ ސަބަބުތައް އަދި ދުރުކޮށްލުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެ ކުށްހީ އުފެދޭ ގޮތަށް މީހާ އުޅޭ ކަމުގަ ވަނީ ނަމަ، އެ އެހެން މީހުންނަށް އެ ކުށްހީ މާނަ އައުމަށް އެކަ ހަގީގަތު މަގު ހުޅުވިގެން އެދަނީ. އެހެން ގޮތަށް ދެން އަނެއް ކަމަކީ ހަމަ ކަންކަމުގެ ހަގީގަތް އަސްލު ބެލުން. ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ވާހަކަތައް ފެތުރެނީ ނުވަތަ ކަންކަމާ މެދުގަ މި އެކަ ގޮތްތަކެއް ނިންމެނީ އެ ކަންކަމުގެ އަސްލު ހަގީގަތް ބަލާލުމެއް ނެތި. އެހެން ހަގީގަތު މިހާރު ކަމެއް ގޮތަށް ފެނިއްޖެ ކަމުގަ ވަނީ އަނެއްކަމަކާ ކައިރި އަހާލުން އެ އޮތް ކަމެއް އެ ބަލާލުން ކިހިނެއްތޯ އެވީ އެކަންކަން އެ ބަދަލުގަ ބަލާލުމެއް ނެތި ކަންކަން މި ވަކި ގޮތަކަށް ނިންމާ އެއީ އެކަން އެ ހިނގި ގޮތްކަމުގަ މީހަކު ބަލާފި ކަމުގަ ވަނީ އޭގެ ސަބަބުން ގެއްލުން އަތުވެދާނެ. އެ ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތާ ޚިލާފަށް ކަންކަމެއް ހުރެދާނެ ހިނގާފަ. މިސާލަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ހާދިސާގަ ހަމަ ފެންނަ މިސާލަކަށް މުނާފިޤުންގެ ތެރެއިން މީހަކު ފެނުނު ކަމުގަ ވަނީ ނަމަ ބުނެފާނެ އެއީ މިވެނި ކަމެއް ކުރީ ކަމަށް. އެހެންވެ، އަޅުގަނޑު ވަރަށް، ވަރަށް ބޮޑު ހާދިސާއެއް ވަރަށް ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަޙީ، މާނައަކީ ޙުކުމްތައް ބަޔާން ކުރައްވާފަ ޙާދިސާއެއް އެއީ، އަދި އިފްކުގެ ޙާދިސާއަކީ. ޢާއިޝަތުގެފާނާ އަދި އެފަދައިން އެހެން ޞަޙާބީ ބޭކަލަކާ ފާޙިޝް ނުބައި ޢަމަލުތައް ކުރެއްވި ކަމަށް އަދި މި އަދި މުނާފިޤުންގެ ތުހުމަތު ކުރި އަދި ޤަޛުފުގެ މި އަދި ޙާދިސާއަކީ. މި ޙާދިސާ އަސްލު އެއީ ޝައްކުގެ މައްޗަށް ބިނާވެގެން މި ދަސް. މާނައަކީ ޝައްކާ އަދި އެފަދަ ކުށް ހީތަކެއްގެ މައްޗަށް ވާހަކަތަކެއް ފެތުރުމުގެ އަދި ނަތީޖާއެއްގެ ގޮތުން ބޮޑު ކަންތައްތަކެއް ހިނގައިގެން ދިޔަ. ޝުކުރިއްޔާ އިނގޭތޯ ޝޭޚް އަޅުމެން ޕްރޮގްރާމަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ނިމިގެން މިދިޔައީ ދާރިސް ޓީވީގެ ސުވާލަކީ ކޮބާ ޕްރޮގްރާމް. އަޅުމެން އުއްމީދަކީ މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ތިބޭފުޅުންގެ ވަރަށް ގިނަ ސުވާލުތަކަށް ޖަވާބު ލިބިގެން ދިޔުން އަދި ތިބޭފުޅުންގެ ދިރިއުޅުމަށް ހެޔޮ ބަދަލުތަކެއް އައުން. އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ބެއްލެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަނެއްކާވެސް ބުދަ ދުވަހުގެ ރޭގަނޑު 9 ޖަހާއިރު ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.